అందరికి స్క్రీన్ కనిపిస్తోంది కదా? కనిపిస్తుంది మాతాజీ. ధన్యవాదాలు. సో పోయినసారి 1.1.1 శ్లోక చూసాము. ఈరోజు 1.1.2 శ్లోక చూద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. मुखं करोति वाचालं पंगुं लंघयते गिरं यत्कृपातमहं वन्दे परमानन्दमाधवं. यत्कृपातमहं वन्दे परमानन्दमाधवम्. हरे कृष्ण. हरे कृष्ण माता. हरे कृष्ण माता जी. हरे कृष्ण माता जी. हरे कृष्ण माता जी. प्रणामालु. हरे कृष्ण प्रभु जी. हरे 1.1. సో లాస్ట్ క్లాస్ లో 1.1.1 చూసాం కదా. మళ్ళీ ఒకసారి ఈ 1.1.2లో ప్రభుపాద ఈ భాగవతం గురించి చెప్పిన ఒక కొటేషన్ తో స్టార్ట్ చేద్దాము. మన యొక్క విద్య అంతా కూడా సంపూర్ణం అవుతుంది ఎవరైతే ఈ భాగవతాన్ని క్రమబద్ధంగా చదువుతారో వాళ్ళ యొక్క నిజమైన విద్య అంతటితో సంపూర్ణం అవుతుంది. ఇంకా ఏ పుస్తకము చదవాల్సిన అవసరం లేదు. ఈ భాగవతం నుంచి నీకు కావలసినటువంటి భౌతిక ఆధ్యాత్మిక రెండు జ్ఞానాలు కూడా వస్తాయి. ఆఖరికి శ్రీకృష్ణుడు కూడా మనకు సంప్రాప్తిస్తారు. అది దీంట్లో ఈ భాగవతం చదవడం వల్ల మనకు వచ్చే లాభము అని చెప్పి ప్రభుపాద ఈ భాగవతం 2.322 గురించి లెక్చర్ ఇచ్చినప్పుడు లాస్ ఏంజలస్ లో జూన్ 19th 1972లో ఈ కొటేషన్ వాడటం జరిగింది. సో దీని ద్వారా మనకి ఏం అర్థమవుతుంది అంటే భాగవతాన్ని శ్రద్ధగా మనం సంపూర్ణంగా చదివినట్లయితే మనకు మన విద్య అంటే మరి మనిషిగా విద్య అంటే నేర్చుకోవడం అంటే ఒక సఫలీకృత
ఉండటం దేనికైనా కానీ. మనం ఇప్పుడు ఒక డిగ్రీ చదివామంటే ఆ డిగ్రీ వస్తే మన విద్య సఫలీకృతం అయింది అనుకుంటాం. అలాగే మన జీవన విధానంలో మనం నేర్చుకోవాల్సిన విషయాన్ని మనం నేర్చుకున్నప్పుడు మన జీవితం సఫలీకృతం అయినట్లు. ఏమిటి నేర్చుకోవాల్సింది అంటే భగవంతుణ్ణి ఏ విధంగా మనం తెలుసుకోగలుగుతాము, ఆయన్ని పొందే అర్హత ఏమిటి అనేది మనం తెలుసుకున్నప్పుడు మన జీవితం సఫలీకృతం అవుతుంది. కాబట్టి మన విద్య సఫలీకృతం అవుతుంది ఎలాగూ ఆ రకమైన విద్య, అది మనిషిగా మనందరం సఫలీకృతం అవ్వాల్సినటువంటి విద్య. కాబట్టి ఈ పుస్తకాన్ని చదివినట్లయితే, ఈ గ్రంథాన్ని శ్రద్ధతో, అప్పుడు భౌతిక ఆధ్యాత్మిక జ్ఞానమే కాకుండా చివరికి భగవంతుణ్ణి కూడా పొందొచ్చు. తద్వారా మన విద్య సఫలీకృతం అయింది, మనం పొందవలసిన నిజమైన విద్య. అది ఈ గ్రంథంలో ఉన్నటువంటి లాభం అని ఆయన చెప్పిన లెక్చర్లో ఇచ్చారు. సో భాగవతం చదువుతున్నాం. నారాయణం నమస్కృత్యం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీగురవే నమః. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా భగవత్యుత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. సో అది మనం భాగవతం చదివినప్పుడు ఈ శ్లోకాలు చదువుదాం. యాక్చువల్లీ ఇది 1.2.18, ఇది 1.2.4, ఇవి రెండు కూడా భాగవత శ్లోకాలే. కానీ భాగవతం చదివేటప్పుడు వాటి యొక్క అర్థాన్ని బట్టి ముందుగా చదువుతాం. ఫస్ట్ దానికి అర్థం, జయాన్ని సాధించడానికి ఏకైక మార్గం భాగవతాన్ని పఠించడానికి మొదట భగవంతుడైన, సో జయాన్ని సాధించడానికి ఏకైక మార్గం భాగవతం పఠించడం. ఇప్పుడు చూసాం కదా, ఎందుకు జయం అంటే ఏమిటి, ఎందులో జయం? రాజ్యాల కోసం కాదు, సంపద కోసం కాదు. మన జీవితాన్ని నిజమైన పర్పస్ ఏమిటి, సఫలీకృతం ఆ భగవంతుణ్ణి పొందటంలో మనకి విజయం కావాలి అంటే మరి ఈ భాగవతాన్ని చదవాలి శ్రద్ధతో అని చెప్పారు. కాబట్టి అది చదవడానికి ముందు భగవంతుడైన నారాయణుడికి, నరోత్తముడైన నరనారాయణ ఋషికి, చదువుల తల్లి సరస్వతికి, గ్రంథకర్త అయిన వ్యాసదేవులకి, ప్రతి ఒక్కరికి కూడా గౌరవపూర్వక వందనాలు అర్పించాలి అని ఈ శ్లోకం. నెక్స్ట్ శ్లోకం, మనం రోజు చేసేటటువంటి భాగవత ఉపదేశాల శ్రవణము, తర్వాత శుద్ధ భక్తుల సేవనం ద్వారా హృదయంలోని అభద్రాలన్నీ కూడా సంపూర్ణంగా నశించిపోతాయి. సో ఉత్తమ శ్లోకుడైన భగవంతుడి ఎడల అకంఠితమైన ప్రేమయుత సేవ స్థాపితం కలదు. సో ఈ భాగవత ఉపదేశాలు రోజు వింటున్నందువల్ల, భక్తుల యొక్క సేవ చేయడం వల్ల మనకి మనసులో ఉన్న కల్మషాలన్నీ కూడా కరిగిపోతాయి అంటున్నారు. సో కల్మషాలు కరిగిపోవటం అంటే ఏమిటి? ఆ శుద్ధ భక్తి స్థితిలోకి రాగలుగుతాం. మనం చూస్తాం శుద్ధ భక్తుల లక్షణాల్లో కానీ, స్థితప్రజ్ఞుల లక్షణాల్లో కానీ ముందు వచ్చే ఫస్ట్ బేసిక్ థింగ్ ఏది ఉండాలంటారు? వినయం, విధేయత. అంటే బేసిక్ థింగ్స్. తర్వాత అవతల వాళ్ళ మీద చాడీలు చెప్పకుండా ఉండటం, అవతల వాళ్ళు తప్పులు వెతకకుండా ఉండటం. అంటే ఇంత చిన్న చిన్న విషయాలు నిండి మరి చివరికి మట్టిని రాయిని బంగారాన్ని సమంగా చూసే స్థితికి వెళ్ళడం అనేది ఆ లక్షణాలన్నిట్లో మొదట ఈ లక్షణాల నుంచి స్టార్ట్ చేసి చివరికి ఆ లక్షణాల్లోకి వెళ్తారు. సో ఆ వినయ విధేయతలు, అవతల వాళ్ళల్లో తప్పులు వెతకకుండా ఉండటం అనేది కూడా మనకి నిత్య జీవితంలో కష్టం అవుతూ ఉంటుంది ఒక్కొక్కసారి. ఎందుకంటే ఇది చాలా తేలిక, ఏది తప్పు జరిగినా అది మన తప్పు కాదు, అవతల వాళ్ళ తప్పు అనుకుంటూ ఉంటాం ఎప్పుడు. కాబట్టి అంతటి సాధన అవసరం. సో అలాంటి అలవాట్లను మానుకోవడం దగ్గర నుంచి ప్రారంభం అవుతుంది ఆ సాధన. సో అలా క్రమేణా మనం మన యొక్క క్రోధాన్ని, మాత్సర్యాలను, మరి ఇవన్నీ ఏమిటి? బై ప్రోడక్ట్స్ ఆఫ్ ది కామానికి అరిషడ్ వర్గాలు అంటారు కదా, కామ, క్రోధ, లోభ, మోహ, మద, మాత్సర్యాలు. ఈ 6 కూడా మనల్ని తప్పుదోవను పట్టిస్తూ ఉంటాయి. వీటన్నిటికీ మెయిన్ రీజన్, రూట్ కాజ్ ఏది అంటే మరి మూల కారణం కామం. కాబట్టి ఆ కోరిక అనేది ఉండబట్టి ఇవన్నీ వస్తూ ఉంటాయి. ఏదైనా కావాలన్నప్పుడు దొరకకపోతే మరి క్రోధము, తద్వారా మరి అవతల వాళ్ళకు వచ్చింది అంటే జలసి, ఇట్లాంటివన్నీ కూడా మెయిన్ రీజన్ ఏమిటి అంటే కామం.
సో ఇవన్నీ కూడా వదిలించుకుంటూ ఈ భాగవతోపదేశాలు శుద్ధ భక్తుల సేవ అంటే మరి ఇలాంటి ప్యూర్ డివోటీస్ వైష్ణవులు ఎవరు అని లాస్ట్ టైం కూడా మనకి డిస్కషన్ వచ్చింది. వైష్ణవులు ఎలా, మనం వైష్ణవులు అంటే బ్రాండ్ ఏదైనా ఉంటుందా, వాళ్ళకి ఒక ముద్ర వేసి వీళ్ళు వైష్ణవులు అని అంటే అది ఎవరు అంటే మనకి ఆటోమేటిక్గా వాళ్ళ జీవన విధానాన్ని బట్టి తెలుస్తుంది. యద్యదాచరతి శ్రేష్ఠ తత్తద్దేవేతరో జనః చూసాం కదా. సయత్ ప్రమాణం కురితే లోకస్తదను వర్తతే. ఏమేమి వాళ్ళ ఆచరణల ప్రకారం మనం చూస్తాము, నేర్చుకుంటాం, తెలుసుకుంటాము, అనుసరిస్తాం. కాబట్టి అది మళ్ళీ ఇంకొక విషయం ఏమిటి అంటే మరి నెక్టర్ ఆఫ్ డివోషన్ చూసే ఉంటారు, అందరూ చూశారు, అయిపోయింది. మీ అందరూ భక్తి శాస్త్రి సర్టిఫికెట్ హోల్డర్స్. నెక్టర్ ఆఫ్ డివోషన్లో మరి మొట్టమొదట భక్తి రసామృతంలో ఫస్ట్ చాప్టర్లోనే శుద్ధ భక్తులు అంటే అక్కడ భక్తుల యొక్క 6 లక్షణాలు చెప్తారు. ఎవరైనా చెప్పగలరా? మరి మీరంతా భక్తి శాస్త్రి ఫినిష్ చేశారు కాబట్టి ఆ శుద్ధ భక్తుల యొక్క 6 లక్షణాలు ఏమిటి? 6 symptoms of ప్యూర్ డివోషనల్ సర్వీస్ అని చెప్పేసి ఫస్ట్ చాప్టర్ లోనే ఉంటుంది. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. దీనికి ఒక శ్లోకం కూడా చెప్పారు మాతాజీ. క్లేశాగ్ని సుభదా మోక్ష లఘుకృత్ సుదుర్లభ సంద్రానంద విశేషాత్మ శ్రీకృష్ణ ఆకర్షణే చ సా. ఈ శ్లోకంలోనే 6 పాయింట్లు వచ్చేస్తాయి మాతాజీ. వెరీ గుడ్. శుద్ధమైన భక్తియుక్త సేవన ఐహిక బాధల నుండి వెంటనే విముక్తి వస్తుంది అనమాట. ఇంకా శుభద అంటే అన్ని శుభాలకి ప్రారంభం అన్నమాట, సమస్తము. ఆల్ ఆస్పిషియస్ అంటే భగవంతుడు సర్వశుభ ప్రదమైన వాడు. ఓకే, అంటే అన్ని రకాల శుభాలు లభిస్తాయి ఆ భగవంతుడి శరణ్తో. ఓకే, శుభద. మోక్ష లఘుకృత సుదుర్లభ అంటే సహజంగానే దివ్యానందం అనేది లభిస్తుంది భక్తియుత సేవ చేసినప్పుడు. మూడవది సామ్రానంద అంటే ఆ దివ్యానందం, భగవంతుడి యొక్క శరణాగత తత్వంలో మనం తెచ్చుకోగలిగినటువంటి బ్రహ్మానందం, నిత్యానందం, సచ్చితానందంలో ఉన్న ఆనందం, అది ఆ ఆనందం, ఆ బ్లిస్. వెరీ గుడ్, అది 3rd పాయింట్. మోక్ష లఘుకృత సుదుర్లభ అంటే ఈ భక్తి లభించటం మిక్కిలి అరుదు అనమాట, చాలా రేర్ గా వస్తుంది. సుదుర్లభ అది 4వది, అంటే ఇది ఎక్కడో కొంతమందికే ఆ భక్తి వస్తుంది. వెరీ గుడ్. నెక్స్ట్ ది 5th శ్రీకృష్ణ ఆకర్షణే అంటే మోక్ష లఘుకృత్ అంటే ఈ భక్తులైతే మోక్షాన్ని గురించిన ఆలోచన కూడా వాళ్ళ దగ్గరికి కూడా రాదనమాట, మోక్షం ఆశించరు. రైట్. ఎందుకని? ఎవరైనా చెప్పగలరా ఆన్సర్? భక్తులు మోక్షం కూడా ఆశించరు, ఎందుకని? ఇంకెవరైనా ఈ ఆన్సర్ చెప్పగలరా? హరే కృష్ణ మాతాజీ. కేవలం భక్తియుక్త సేవే కోరుకుంటారు మాతాజీ, ఆయనలో లీనం కావాలని కోరుకోరు మాతాజీ. భక్తి సేవ కోరుకుంటారు. దేనికి కోరుకుంటున్నారు భక్తి సేవ? భక్తియుత సేవలోనే వారికి ఆనందం దొరుకుతుంది మాతాజీ. సాయుధ్య సేవ వద్దంటారు. ఆయన సేవలో ఉండటానికి వాళ్ళకి ఆయన ఆయన పాదాల చెంతనే సేవ చేసుకోవాలని కోరుకుంటారు. మోక్షం సంపాదిస్తే మోక్షంలో ఫలితం అయిపోగానే తిరిగి వాడు జన్మ సంపాదించవలసి వస్తుంది, అంతే కదా ప్రభు మాతాజీ. కానీ ఇదైతే ఎప్పుడు ఆయన దగ్గర చెందిన ఆయనలో సమీప భక్తి ఉండటం వల్ల ఆయన దగ్గరే ఉండి సేవ చేసుకోవాలి శుద్ధ వైష్ణవుడు కోరుకుంటాడు. అంటే ఇంకా వాళ్ళు మోక్షం అవన్నీ కూడా ఆలోచించాడు. ప్యూర్ హ్యాపీనెస్ జస్ట్ బై బీయింగ్ ఇన్ దట్ భక్తి స్టేట్. భగవంతుడి మీద ఆ భక్తి భావమే వాళ్ళకి నిత్యానందం. ఆ నిత్యానందమే వాళ్ళకి కావాలి, ఇంకా వాళ్ళకి దేని మీద కోరిక లేదు. అందుకు వెరీ గుడ్. ఓకే ఓకే మాతాజీ, మీరు కంటిన్యూ చేస్తారు. ఇంకొకటి ఉంది మాతాజీ. మాతాజీ, మోక్షం అంటే మోక్షం పొందిన వాళ్ళకి మళ్ళీ జన్మ ఉంటుందా? ఉండదు కదా. పొందిన వాళ్ళకి వాళ్ళు మోక్షానికి జన్మ ఉండదు. ఇక్కడ భక్తులు
మన పాయింట్ ఏంటి అంటే భక్తులు మోక్షాన్ని కూడా వాళ్ళకి అంతదాకా కూడా ఆలోచన, వాళ్ళకి వేరే ఆలోచన భగవత్ సేవ భక్తి భావం తప్ప వాళ్ళకి ఇంకేం అక్కర్లేదు. ఆ భక్తి భావంలో వాళ్ళకి ఆనందంతో వాళ్ళు అందులోనే ఉండాలనుకుంటారు. ఆ ఆనందాన్ని ఎక్కడుంటే అక్కడ వాళ్ళు వచ్చి సేవ చేసుకుంటూ ఉంటారు. అదే వాళ్ళకి భగవంతుడి భావనే చాలు మాతాజీ వాళ్ళకి. ఆ భగవంతుడి మీద వాళ్ళ మనసు లగ్నం చేస్తే చాలు వాళ్ళకి, అదే ఆనందం శుద్ధ భక్తులు. సో అది ఇక్కడ. సో అది శ్రీకృష్ణ ఆకర్షణ. సో ఇక్కడ ఇంకో పాయింట్ ఇది మోక్షప్రదం. అది నెక్స్ట్ పాయింట్ శ్రీకృష్ణ ఆకర్షణ అనేది ఆరోది మాతాజీ. అది శ్రీకృష్ణుణ్ణి ఆకర్షించేది ఏకైక సాధనము భక్తియుక్త సేవ ఒకటేనమాట. వెరీ గుడ్. సో మరి అందరిలోకి హైయెస్ట్ డివోటీ ఎవరు? శ్రీకృష్ణ భక్తుల్లో చాలా మంది భక్తులు ఉన్నారు భగవంతుడికి. అందరిలో భక్తుడు రాధారాణి. ఎందుకు అంటే రాధారాణి ఆయన శివుడు అని కూడా చెప్తారు కదా మాత. అది శివుడు ఆయన మహాభక్తుడు, మొదటి భక్తుడు. శివుడు కూడా మహాభక్తుడు, కానీ రాధారాణి ఆయన యొక్క బాహ్య శక్తియే కాబట్టి ఆవిడ ఫస్ట్ అందరికంటే. ఆవిడని మనం ఎగ్జాంపుల్ గా భక్తికి తీసుకోవాలి. భగవంతుడు అన్ని ఆకర్షణ, శ్రీకృష్ణ ఆకర్షణ అన్నారు. ఆయన ఎంతో ఆకర్షణీయుడు, అందుకే మదనమోహన అనే పేరుంది. అంటే 1000 మంది మన్మధుల ఆకర్షణ భగవంతుల్లో ఉందంటున్నారు. కానీ ఈవిడ ఆయన కంటే కూడా ఆకర్షణీయం, ఎందుకంటే ఆయనే రాధారాణికి ఆకర్షణీయుడు అయ్యారు కాబట్టి రాధారాణి మదనమోహన మోహిని. సో ఆవిడ అడుగుజాడల్లో మనం ఈ భక్తిని పెంచుకోవడానికి ప్రయత్నించాలి అని చెప్పేసి మనకు అక్కడ భాష్యంలో చెప్తారు భక్తి రసామృత సింధులో. సో అది లాస్ట్ పాయింట్ అన్నమాట, శ్రీకృష్ణ ఆకర్షణ. ఇవి శుద్ధ ప్యూర్ డివోటీ యొక్క లక్షణాలు, సింటమ్స్ అని చెప్పి భక్తి రసామృతం ఫస్ట్లోనే ఈ 6 లక్షణాలు చెప్పారు. వెరీ గుడ్ మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. గుడ్ పార్టిసిపేషన్. ఓకే, సో అది నెక్స్ట్. సరే, ఫస్ట్ 1.1.1 శ్లోక మరి లాస్ట్ క్లాస్ లో చూసాం. ఎవరైనా చెప్పగలరా? ఎవరైనా రిసైట్ చేసే వాళ్ళు ఉంటే రిసైట్ చేయండి ఫస్ట్ శ్లోక. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. నన్ను చెప్పమంటారా? ఓకే మాతాజీ. జన్మాద్యస్య యతోన్మయాదితరతః చాదేష్వభిఘ్నస్వరాట్ తేనే బ్రహ్మహృదాయాది కవయే ముహ్యంతి యత్సూరయః తేజో వారిమృదాం యథా వినిమయో యత్ర త్రిసర్గో మృషా ధామ్నా స్వేన సదా నిరస్తకుహకం సత్యం పరం ధీమహి. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. ఇంకెవరైనా చెప్తారా శ్లోకం? వీలైతే మరి చూడకుండా చెప్పండి, మరి చెప్పగలిగితే. బట్ ఇఫ్ నాట్ చూసైనా శ్లోకం చెప్పగలిగితే చూడకుండా చెప్తాను. చెప్పండి మాతాజీ. యతోన్మయాదితరతః చాదేష్వభిఘ్నస్వరాట్ తేనే బ్రహ్మహృదాయాది కవయే ముహ్యంతి యత్సూరయః తేజో వారిమృదాం యథా వినిమయో యత్ర త్రిసర్గో మృషా ధామ్నా స్వేన సదా నిరస్తకుహకం సత్యం పరం ధీమహి. హరే కృష్ణ. హరే కృష్ణ. వెరీ గుడ్ మాతాజీ. ఓకే, ఇంకెవరు? మాతాజీ కళ్యాణి మాతాజీ మీరు చెప్తానన్నారు కదా, చెప్పండి. ఓం నమో భగవతే వాసుదేవాయ. జన్మాద్యస్య యతోన్మయాదితరతః చార్దేష్వరాట్ తేనే బ్రహ్మహృదాయ ఆది కవయే ముహ్యంతి యస్సూరయః తేజో వారిమృదాం యథా వినిమయో యత్ర త్రిసర్గో మృషా
धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि. హరే క్షమించండి కృష్ణ. మాతాజీ. ఓం నమో హరే భగవతే వాసుదేవాయ మర్చిపోయాను, క్షమించండి. హరే కృష్ణ. ఓకే మాతాజీ. ఓకే. ఇంకెవరైనా ప్రభుజీ? నేను మధ్యవర్తిలో గుర్తు రాదు, అందుకని చూసి చదువుతా కావాలి, ఓకే మీ పర్మిషన్ ఇస్తే. అలాగే. ఓకే అలా కాదు, ఇంకెవరో చూడకుండా చదువుతారంటే చదవమనండి, కానీ నేనైతే ప్రయత్నం చేద్దాం, అలా అయినా ఓపెన్ అప్ అవుదామని. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ జన్మాద్యస్య యతోన్వయాదితరతః ఛాదేష్వభిఘ్నస్వరాట్ తేనే బ్రహ్మ హృదయ ఆది కవయే ముహ్యంతి యత్సూరయః తేజో వారిమృధాం యథా వినిమయో యత్ర త్రిసర్గో మృషా ధామ్నా స్వేన సదా నిరస్తకుహకం సత్యం పరం ధీమహి. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. వెరీ మాతాజీ నేను కూడా చెప్పగలను మాతాజీ చూడకుండానే. ఓకే మాతాజీ, చెప్పండి. ఓకే. జన్మాద్యస్య యతోన్వయాదితరతశ్చాదేష్వభిఘ్నస్వరాట్ తేనే బ్రహ్మ హృదయ ఆది కవయే ముహ్యంతి యత్సూరయః తేజో వారిమృధాం యథా వినిమయో యత్ర త్రిసర్గో అమృషా ధామ్నా స్వేన సదా నిరస్తకుహకం సత్యం పరం ధీమహి. థ్యాంక్ యూ. వెరీ హరే కృష్ణ మాతాజీ. ఇంకెవరైనా చెప్పదలుచుకుంటే చెప్పచ్చు. ప్రభుజీ మీరు చెప్పండి ప్రభుజీ. హరే కృష్ణ. ప్రకాష్ రావు ప్రభుజీ. నన్న ఓకే అమ్మా, ధన్యవాదాలు. ఓం నమో భగవతే వాసుదేవాయ జన్మాదస్య యతోన్మయాదితరతః ఛాదేష్వవిఘ్నస్వరాట్ తేనే బ్రహ్మ హృదయ ఆది కవయే ముహ్యంతి యస్సురయః తేజో వారిమృదాం యథా వినిమయో యత్ర త్రిసర్గో మృషా ధామ్నా స్వేన సదా నిరస్తకుహకం సత్యం పరం ధీమహి. నేర్చుకుందుకు ప్రయత్నిస్తా మాత. వెరీ గుడ్. హరే హరే కృష్ణ మాతాజీ. హరే హరే కృష్ణ. ఓం మాతాజీ నేను కూడా చెప్పేదా మాతాజీ? హరే కృష్ణ. చెప్పండి మాతాజీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ జన్మాద్యస్య యతోన్వయాదితరత ఛాదేష్వవిఘ్నస్వరాట్ తేనే బ్రహ్మ హృదయ ఆది కవయే ముహ్యంతి యస్సూరయః తేజో వారిమృధాం యథా వినిమయో యత్ర త్రిసర్గో మృషా దామ్నా స్వేన సదా నిరస్తకుహకం సత్యం పరం ధీమహి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. ఓం నమో భగవతే వాసుదేవాయ జన్మాద్యస్య యతోన్వయాదితరతః చాదేశ విఘ్నస్వరాట్ తేనే బ్రహ్మ హృదయ ఆది కవయే ముహ్యంతి యం సూరయః తేజో వారి మృదాం యథా వినిమయో యత్ర త్రిసర్గో మృషాం ధామ్నా స్వేన సదా నిరస్తకుహకం సత్యం పరం ధీమహి. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. సో అందరూ చాలా మంది బాగానే అన్ని నేర్చుకుని చెప్తున్నారు. సో వెరీ గుడ్. ఈ ఈ ఫస్ట్ 2 శ్లోకాస్ కొంచెం పెద్దవి. ఈ రోజుది ఫస్ట్ శ్లోక. సో ఇందులో 4, 1, 2, 3, 10 ఇవి కంఠస్థ శ్లోకాస్ అన్నమాట. ఓకే. సో ఫస్ట్ వర్స్ ఆఫ్ భాగవతం షోస్ ఇట్స్ నేచర్ ఏ లైట్, అంటే గివింగ్ డెలివరెన్స్ ఫ్రమ్ మిజరీ త్రూ జనరల్, అంటే ఈ భౌతిక ప్రపంచపు ఈ క్లేశాగ్ని నుంచి భగవంతుణ్ణి ఆధ్యాత్మికతను తెలుసుకునేటటువంటి
ఆ మార్గం అంటే అది ఏమిటి ఆ భగవంతుడి గురించి చెప్తోంది. సో మనం చూసాం కదా, సంబంధ, అభిధేయ, ప్రయోజన 3 అని చెప్పేసి. ఫస్ట్ శ్లోక సంబంధ, సో భగవంతుడి యొక్క అంటే మనం మర్చిపోయాం ఆయనతో సంబంధం. సో మనకి గుర్తు చేస్తోంది భగవత్ తత్వం ఏమిటి, ఆయన యొక్క తత్వం ఏమిటి అని. ఆయన క్వాలిటీస్ 7 క్వాలిటీస్ చూసాం. ఏమిటవి? 7 సిమ్టమ్స్ కాదు, 7 క్యారెక్టరిస్టిక్స్. భగవంతుడి యొక్క 7 లక్షణాలని ఈ శ్లోకంలో చూసాం, ఈ జన్మాద్యస్యతో. అది మనం విడగొడితే ఆ 7 మనకి అర్థమవుతాయి. ఏమిటి? ఫస్ట్ది ఎవరైనా చెప్పగలరా? ఫస్ట్ది ఏమిటి ఆ 7 క్వాలిటీస్ ఆఫ్ భగవంత్ సృష్టి స్థిత లయానికి భగవంతుడే కారణము మాత. జన్మాద్యస్య. కరెక్ట్, అది ఫస్ట్ పాయింట్. వెరీ గుడ్. సో ఇంకెవరైనా సెకండ్ పాయింట్ చెప్తారా? అభిజ్ఞ స్వరాట్ మాతాజీ. సెకండ్ పాయింట్ ఏమిటి? తేనే బ్రహ్మ హృదయ ఆది కవయే. అంటే బ్రహ్మ హృదయంలో దివ్య జ్ఞానాన్ని జ్ఞానం ఇచ్చినవాడు. కరెక్ట్. అభిజ్ఞ అంటే ఏమిటి? అభిజ్ఞ అంటే అన్నీ తెలిసినవాడు, సంపూర్ణంగా అన్నీ తెలిసినవాడు. ఎందుకు అన్నీ తెలిసినవాడు అంటున్నాం అంటే, అన్నీ తెలిసినవాడు భగవంతుడు, అది మనకి తెలుసు. కాకపోతే ఈ జన్మాద్యస్య తర్వాత ఏమన్నాము? అన్వయాద్ ఇతరశ్చ అర్థేషు. అంటే అన్వయాద్ అంటే ప్రత్యక్షంగా, ఇతరతస్ అంటే పరోక్షంగాను కూడా ఆయనకి తెలియంది లేదు. ఆయన అన్నిట్లో ఉన్నారు, ప్రత్యక్షంగాను ఉన్నారు, పరోక్షంగాను ఉన్నారు, డైరెక్ట్లీ అండ్ ఇండైరెక్ట్లీ. ఇది ఇంపార్టెంట్ పాయింట్ అన్నమాట, గుర్తుంచుకోండి. సో భగవంతుడు ప్రత్యక్షంగా పరోక్షంగా అన్నిట్లో ఉన్నారు. దానికి ఎగ్జాంపుల్ ఒకటి చూసాం, అదేమిటి? అది ఎవరైనా చెప్పగలరా? ఆ ఎగ్జాంపుల్ ఏం చెప్పుకున్నాం? ప్రత్యక్షంగా పరోక్షంగా భగవంతుడు అన్నిట్లో ఉన్నారనే దానికి అన్ని ప్రయోజనాల్లో ఆయన ఉన్నారు. అంటే అన్ని సర్వకారణ కారణుడు అనేది మనం అందుకే అన్నిట్లో భగవంతుడు ప్రత్యక్షంగాను పరోక్షంగాను ఉన్నారని. దానికి ఎగ్జాంపుల్ ఏంటి? సారీ మాతాజీ. కాంతి చెప్పచ్చు కదా మాతాజీ? ఏంటి మాతాజీ? సూర్యుడి కాంతి ఒకటి. అదేమో భాగవతాన్ని దేంతో పోల్చాం? అది భాగవతాన్ని 4 విషయాలతో పోల్చాం. అది ఇంకో క్వశ్చన్. ఆ 4 విషయాలు ఏమిటి? భాగవతాన్ని మనం 4 విషయాలతో పోల్చాం. భవానీ మాతాజీ హ్యాండ్ రేస్ చేశారు, చెప్పండి మాతాజీ. ప్రత్యక్షంగా పరోక్షంగా ఉదాహరణకు వచ్చేప్పుడు మట్టి కుండ చెప్పారు మాతాజీ. కరెక్ట్, వెరీ గుడ్. మట్టి కుండ. మట్టి అనేది తయారీ పదార్థం అయితే, ఆ కుమ్మరి ఏమో అతను నిమిత్త కారణం అయితే, ఆ పరికరం వచ్చేప్పటికి ఆ తిరిగే చక్రం ఉంటుంది కదా, అది సహాయకారి కారణం అని చెప్పేసి ఆ రకంగా ప్రత్యక్షంగా పరోక్షంగా ఆ మట్టి కుండ తయారీకి ఉదాహరణగా అని చెప్పారు. కరెక్ట్, వెరీ గుడ్. హరే కృష్ణ మాతాజీ, కరెక్ట్, ధన్యవాదాలు. సో అది ఎగ్జాంపుల్. ప్రత్యక్షంగా పరోక్షంగా, డైరెక్ట్లీ ఇండైరెక్ట్లీ ప్రత్యక్షంగా పరోక్షంగా ఉన్నారంటే మరి అన్నిట్లో భగవంతుడు ఉన్నారు. చివరికి అది తయారవడానికి ఉన్న రా మెటీరియల్లో కానీ, పదార్థంలో కానీ, ముడి పదార్థంలో కానీ, చేసే కర్తలో కానీ, మరి మిగతా అవసరమైన సహాయకారి ఎక్విప్మెంట్లో కానీ, పరికరాల్లో కానీ. సో అందుకని అందుకే సర్వకారణ కారణుడు అన్న మాటకు అర్థం అదనమాట. చాలాసార్లు మనకి సర్వకారణ కారణుడు అంటే ఏంటప్పా, అన్ని కారణాలు ఏంటనుకుంటాం. కారణం అంటే ఇక్కడ ఏదైనా ఒక పని జరిగింది అంటే దానికి కాజ్ ఎవరు? కాజ్ ఆఫ్ ఆల్ కాజెస్ అంటారు ఇంగ్లీష్లో. సర్వకారణ కారణుడు అంటున్నాం మనం. అంటే ఎక్కడ ఏది జరిగినా అందులో భగవంతుడు లేనిదే అది నథింగ్ ఈజ్ పాసిబుల్ అని అక్కడ అర్థం. అది కూడా ఇంక్లూడెడ్ ఇన్ ద ఫస్ట్ దాంట్లో చెప్పుకోవచ్చు. ముందేమో సృష్టి స్థితి లయల కారకుడు జన్మాద్యస్య, అదే వేదాంత సూత్రాల్లో రెండోది అది జన్మాద్యస్య అనేది. సో అది ఇక్కడ కూడా భాగవతం దాంతోనే స్టార్ట్ అయింది. తర్వాత సర్వకారణ కారణుడు అన్నమాట. అర్ధేషు అంటే ప్రయోజనం, అన్ని కారణాలకు భగవంతుడే అన్ని ప్రయోజనాలకు కారణం. అభిజ్ఞ అంటే అన్నీ తెలిసినవాడు, అది సెకండ్ది. ఓకే, థర్డ్ది 7 ఉన్నాయి, 7 క్యారెక్టరిస్టిక్స్. మూడోది ఏంటి? స్వరాట్ అంటే వెరీ గుడ్.
సంపూర్ణ సర్వస్వతంత్రం. వెరీ గుడ్, కరెక్ట్. నాలుగోది తేనే బ్రహ్మ హృదయ. తేనే బ్రహ్మ బ్రహ్మ హృదయ ఆది కవయో అంటే బ్రహ్మతో నుంచి అన్ని వేదాలు ఆయనకి ఇచ్చింది బ్రహ్మే కాక అందరికి ఆయన నుంచి వచ్చినాయి అని చెప్పారు. మొట్టమొదట జీవి అయిన బ్రహ్మకి ఇచ్చినట్టుగా వేదాలు. తేనే అంటే ఒసగారు, అంటే ఇచ్చారు. ఎవరికి ఏమి ఇచ్చారు? బ్రహ్మజ్ఞానం. అది అంటే వేదాలను ఆ ఆది కవయే అంటే బ్రహ్మకు. బ్రహ్మ మరి ముందు ఆ జ్ఞానాన్ని స్వీకరించిన వాడు కాబట్టి ఆది కవయే అని బ్రహ్మని అంటున్నారు. సో బ్రహ్మకు ఆది కవికి జ్ఞానాన్ని ఇచ్చింది కూడా మరి భగవంతుడు కాబట్టి అన్నది ఆ మాటకు అర్థం అన్నమాట. సో అది 4th పాయింట్. 5th అంటే మోహానికి గురి అవుతారు వీళ్ళు, సేజెస్ కానీ కానీ అంటే మన దేవీ దేవతలు కూడా దేవతలు మునులు భగవానుని అర్థం చేసుకోవడం అవుతూ ఉంటారు. మోహానికి గురి అవుతారని 3 ఉదాహరణలు ఇచ్చారు మాతాజీ. బ్రహ్మ గురైందేది ఒకటి, గోవర్ధన్ లీల ఒకటి, మార్కండేయ లీల కూడా వచ్చింది. వెరీ గుడ్. సో దేవతలు మునులు కూడా ఈ మోహానికి గురవుతూ ఉంటారు. ఆయన్ని అర్థం చేసుకోవడం చాలా కష్టం అన్నది. ఎందుకు? దేవతలకు కూడా ఆయన అర్థం కాదు. ఇదే మరి మనం భగవద్గీతలో కూడా చూస్తాం కదా, ఇదే చెప్తారు. నన్ను అర్థం చేసుకోవటం మహర్షులకు వాళ్ళకు కూడా, అంటే నేను ముందున్నాను కాబట్టి వాళ్ళకన్నా వాళ్ళు నన్ను, మహర్షులు కానీ ఋషులు కానీ వాళ్ళు కూడా నన్ను అర్థం చేసుకోలేరు అన్నది భగవద్గీతలో కూడా చెప్తారు. అది ఇక్కడ చెప్తున్నారు. సో నెక్స్ట్, సో అది 1 2 3 4 5 5th పాయింట్ కదా. నెక్స్ట్ది తేజవారి యథా వినిమయం. తేజోవారి యథా వినిమయం యత్ర భౌతిక జగత్తులో ఇదే రాగద్వేషాలతో ఉన్న భౌతిక జగత్ అంతా ఒక మాయం, ఒక కళ లాంటిది అని చెప్పేసి కళలో మనకు పులి కథ కూడా చెప్పుకుంటాం. పులి భయం అనేది ఉంటుంది కానీ ఆ పులి ఇల్యూజన్ అనేది ఉండదు అని చెప్పేసి చెప్తారు. కరెక్ట్, వెరీ గుడ్. తేజో అంటే అగ్ని, వారి అంటే నీరు, మృదాం అంటే భూమి, యథా వినిమయం, ఇది వీటన్నిటిని కూడా ఏ రకంగా మనం ఇది ఎడారిలో అంటే ఎండమావులు కనపడుతూ ఉంటాయి. ఏ రకంగా అయితే నీరు చూసి భూమి అనుకుంటామో, భూమి చూసి నీరు అనుకుంటామో, అలా భగవంతుణ్ణి కూడా ఆయనను అర్థం చేసుకోవడం చాలా కష్టము అని చెప్పి దాని అర్థం. తర్వాత లాస్ట్ పాయింట్ 6 అయిపోయాయి. లాస్ట్ది ధీమహి సత్యం పరం ధీమ. భక్తుడు శాశ్వతంగా నిత్యము తన ధామంలో ఉంటాడు. ధామ్నాస్వేన సదా నిరస్త కుహకం. సత్యం పరం ధీమహి. అధీమహి అనేది ఇన్వకేషన్, లక్షణం కాదు. ఈ లక్షణం ఇది. ధామ్నాస్వేన సదా నిరస్త కుహకంలో లక్షణం వస్తుంది. ఏమిటి? ఆయన మరి తన యొక్క నిరస్త కుహకం అంటే ఆయన ఎందులోనూ అన్నిటికీ మోహానికి పరమైన వాడు భగవంతుడు. అది నిరస్త కుహకం అంటే. ధామ్నాస్వేన అంటే దివ్య సంపత్తి పూర్ణుడు. ఆయన దివ్య సంపత్తి పూర్ణుడు, మోహానికి పరం అంటే త్రిగుణాత్ము. ఈ మనమందరం మోహానికి గురవుతూ ఉంటాము. భగవంతుడు మోహాతీతుడు, మోహానికి అతీతుడు. కాబట్టి అది లాస్ట్ క్యారెక్టరిస్టిక్ అన్నమాట. సో ఆయన అలా మోహానికి గురి అయిన వాళ్ళ అందరినీ కూడా తప్పుగా వాళ్ళ యొక్క అంటే భగవంతుడు ఈ మోహాతీతుడు అనేది తెలియని వాళ్ళకి రుజువు చేయడానికి ఆయన తన యొక్క శరీరంతో అవతరిస్తూ కూడా ఉంటారు అన్నది మనం భగవద్గీతలో కూడా మళ్ళీ ఇదే చూస్తాం కదా. ఎప్పుడైతే మరి గ్లానిర్భవతి భారత అని చెప్తారు కదా, అంటే అధర్మం పెరిగినప్పుడు, మరి ధర్మం తగ్గినప్పుడు, అధర్మం పెరిగినప్పుడు అభ్యుత్థానం అధర్మస్య తదాత్మానం సృజామ్యహం అని చెప్పేసి, అలాగే ఇది కూడా అదే. భగవంతుడు మోహానికి అతీతుడు, దివ్యజ్ఞాన పూర్ణుడు. కాబట్టి ఇలాంటి అది తెలియని మోహంలో జనం ఉన్నప్పుడు భగవంతుడు నిరూపించడానికి అవతరిస్తూ కూడా ఆయన స్వరూప శక్తితో ఆయన తెలిసేటట్టు చేస్తారు అని చెప్పి పాయింట్.
సో లాస్ట్ లో సత్యం పరం, ఇక ఆయన యొక్క ఈ సత్యం పరం ధీమహి పిలుస్తున్నాడు పరమ సత్యాన్ని, భగవంతుడిని పరమ సత్యంగా సంబోధిస్తూ ధీమహి అనేది గాయత్రి మంత్రం యొక్క ఆవాహన అన్నమాట. సో ఆ ధ్యానం, గాయత్రి మంత్రాన్ని జపించడం కూడా మరి అది ఎంతో శ్రద్ధతో ఎంతో భక్తితో జపిస్తారు. కాబట్టి ఆయన అక్కడ ధీమహి అన్న మాటలో ఆ గాయత్రి మంత్రంతో భగవంతుణ్ణి ఆవాహన చేస్తున్నాను, ఫస్ట్ శ్లోకం కాబట్టి ఆవాహనతో మొదలు పెట్టారు. సో అది లక్షణాలు, 7 అట్రిబ్యూట్స్ ఇవన్నమాట ఈ భగవంతుడి యొక్క. వెరీ గుడ్, హరే కృష్ణ. సో ఇక్కడ ఇందాక ఇంకొక పాయింట్ క్లేశాగ్ని అనుకున్నాం కదా. క్లేశాగ్ని అంటే మరి 3 రకాల అంటే ఈ ఆది భౌతిక, ఆధ్యాత్మిక, 3 రకాల క్లేశాలు. అది ఆధ్యాత్మిక, ఆది భౌతిక, ఆధ్యాత్మిక, దైవిక. ఆది దైవిక, కరెక్ట్. ఆధ్యాత్మికత అంటే మనసు వల్ల, మన మనస్తోనే మనకు వచ్చే క్లేశాలు మాతాజీ. మన బాడీ శారీరకంగా మానసికంగా మనకు వచ్చే క్లేశం. ఓకే. ఆది దైవికంగా వాతావరణము, వర్షాలు, సైక్లోన్లు అలాంటి, అంటే నేచర్, ప్రకృతి వల్ల వచ్చేటటువంటి కష్టాలు. ఆది భౌతికం ఇతర జీవుల వల్ల కలిగేది. సో 3 క్లేశాగ్ని. సో అవన్నమాట 3 రకాల సారోస్. ఓకే. సో ఇప్పుడు సెకండ్ది చూద్దాము. సెకండ్ శ్లోక. ధర్మ ప్రోచిత కైటవో అత్ర పరమో నిర్మత్సరాణాం సతాం వేద్యం వాస్తవమత్ర వస్తు శివదం తాపత్రయోన్మూలనం. శ్రీమద్భాగవతే మహామునికృతే కిం వా పరైరీశ్వరః సద్యో హృద్యవరుధ్యతే అత్ర కృతిభిః శుశ్రూషుభిస్తత్క్షణాత్. ఇది శ్లోకం. సో ఇది మనం విడగొట్టినప్పుడు ధర్మ అంటే మీనింగ్ చూస్తే భౌతిక భావన ప్రేరితాలైన ధర్మాలన్నిటినీ సంపూర్ణంగా నిరసించి మాత్సర్యరహితులైన భక్తులు అర్థం చేసుకోగల మహా ఉత్కృష్టమైన సత్యాన్ని ఈ భాగవత పురాణం ప్రతిపాదిస్తోంది. ఇక్కడ ఇది అవిధేయ అంటే ఈ మార్గం ద్వారా మనకు మోక్ష అంటే భగవంతుణ్ణి అర్థం చేసుకునే కెపాసిటీ వస్తుంది, ఆ భక్తి మార్గం చెప్తున్నారనమాట. సో అందుకని ఇది అభిధేయ ఈ శ్లోకం. భావనా ప్రేరితమైన ధర్మాలన్నిటినీ సంపూర్ణంగా, భౌతిక భావనా ప్రేరితమైన ధర్మాలు అంటే ఈ ధర్మం అంటే అసలు ధర్మం అంటే ఏమిటి? వాట్ ఈస్ ధర్మం? ధర్మం అంటే ధర్మస్థ సాక్షాత్ భగవత్ ప్రణీతం మాతాజీ. హరే కృష్ణ. వెరీ గుడ్. సో అది మామూలుగా మనం ధర్మం గురించి చెప్తాము. సో ఇంకొకటి తర్వాత మళ్ళీ మామూలుగా మరి పరధర్మము, పరోధర్మము, స్వధర్మం అని మనం ఆ ధర్మాలు కూడా కొన్ని చూసాము. సో అలా ఇంకా ధర్మము అంటే ఏమిటి అంటే సహజ గుణం. సహజ గుణం. వెరీ గుడ్, కరెక్ట్. దాని యొక్క సహజ గుణం అంటే ప్రాపర్టీ అనుకోవచ్చు. ఫర్ ఎగ్జాంపుల్ షుగర్ ఉంది, దానికి ఏమిటి, దానికి ప్రాపర్టీ తీయదని. సో అది మనం ఎలా చేసినా దాన్ని తీపిపోదు, అది కరిగించవచ్చు, మనం షుగర్ గా తీసుకోవచ్చు, నీళ్ళల్లో కలపచ్చు, నీళ్ళల్లో అలా తీసుకున్నా స్వీటే, నీటిలో కలిపినా స్వీటే, ఏ రకంగా తీసుకున్నా దాని ప్రాపర్టీ స్వీట్. సాల్ట్ దాని ప్రాపర్టీ ఉప్పదనం. అలా ప్రతిదానికి అది దాని ధర్మం అన్నమాట. షుగర్ యొక్క ధర్మం తీయదనం, సాల్ట్ యొక్క ధర్మం ఉప్పదనం. అలాగే మనిషి యొక్క ధర్మం ఏమిటి అంటే ఆ సహజానంద స్థితి, అదే భక్తి అంటున్నాం మనం. కాబట్టి భగవంతుడిని చేరుకోవడానికి అందుకే మన సహజ స్థితికి వస్తేనే భగవంతుడు మనకు ప్రాప్తిస్తాడు. కాబట్టి ఆ సహజ స్థితి, ఆ భక్తి భావం, ఆ భక్తిలో ఉన్న తాదాత్మ్యత, దాన్ని సచిదానందం, దివ్యానందం, బ్రహ్మానందం అని రకరకాలుగా మనం చెప్పొచ్చు.
ఆ స్థితి సహజ స్థితి మనిషికి. కాబట్టి ఆ సహజ స్థితి ఈ ధర్మాలు, ఈ భౌతిక భావన వల్ల మనకు ఆ సహజ స్థితి తెలియకుండా పోయింది. అటాచ్మెంట్ విత్ మెటీరియల్ వరల్డ్ వల్ల, భౌతిక ప్రపంచ సాంగత్యం వల్ల, మరి త్రిగుణాల వల్ల మనం ఆ సాంగత్యంలో ఉన్నాం. కాబట్టి ఈ భౌతిక ధర్మాలన్నీ సంపూర్ణంగా నిరసించి, ఈ భౌతిక ప్రపంచంతో కనెక్షన్ వల్ల మనం ఇది ధర్మం అది ఏదో అనుకుంటున్నాం, అసలు ఈ ధర్మాలన్నిటిని కంప్లీట్ గా నిరసించి మాత్సర్య రహితులు వితౌట్. అందుకే భగవంతుడు అనసూయవే అని చెప్తారు. ఆ అర్జునుడు, నువ్వు అసూయ లేని వాడి కాబట్టి నీకు చెప్తున్నాను. అర్జునుడు క్వాలిఫికేషన్స్ ఏమిటి భగవద్గీత వినడానికి? ఎవరైనా చెప్తారా? అర్జునుడు ఏవే క్వాలిఫికేషన్స్? అనసూయవే ఫస్టే చెప్తారు. అసూయ లేని వాడివి కాబట్టి నా యందు నీకు చెప్తున్నాను అంటారు. సో అది ఫస్ట్ది. ఇంకా ఏమిటి అర్జునుడు క్వాలిఫికేషన్స్? ఫస్ట్ చాప్టర్ లాస్ట్ లో ఉంటుంది. శరణాగతుడు, సంపూర్ణ శరణాగతుడు, భక్తుడు, స్నేహితుడు, అసూయ లేనివాడు. నాలుగోది ఏంటి? ఇంకొకటి కరెక్ట్, వెరీ గుడ్. కరుణ ఉన్నవాడు కాబట్టి ఆ 4 చెప్తారు. సో మాత్సర్య రహితుడు అన్నది అక్కడ ఇంపార్టెంట్ పాయింట్. సో నో జలసి, మాత్సర్య రహితులైన భక్తులు అర్థం చేసుకోగలరు. సో జలసీ లేకుండా ఈ భాగవతాన్ని, ఈ భౌతిక ధర్మాలన్నీ మనం ఈ భౌతిక ప్రపంచంలో ఇది అది అంటే ఏవేవో చెప్పుకుంటాం, ఇవన్నీ పక్కన పెట్టి వితౌట్ ఎనీ ఎన్వి మాత్సర్య రహితులుగా ఉన్న భక్తుల అంటే శుద్ధ తత్వంలో ఉంటూ ఆ కల్మషరహితంగా ఉండగలిగినప్పుడు అలాంటి భక్తులు అర్థం చేసుకోగల పరమ ఉత్కృష్టమైన సత్యం. ఈ సత్యాన్ని అర్థం చేసుకోవటం అంటే ఏమిటి? అర్థం చేసుకోవటం అంటే మళ్ళీ ఏమిటి? అది చదివి అర్థం చేసుకోవటం కాదు, ఎక్స్పీరియన్స్ తో అర్థం చేసుకోవటం, అనుభవపూర్వకంగా తెలుసుకోగలం. మనందరం కూడా చదువుతున్నాం, మరి విషయం చెప్పగలం, కానీ మనం ఎక్స్పీరియన్స్ తో మనం ఆ స్టేట్ లోకి వెళ్ళామా లేదా అన్నది ఇక్కడ పాయింట్ అన్నమాట. సో ఈ భాగవత పురాణం అది చెప్తుంది. ఇవన్నీ కూడా ఫైనల్ గా చెప్పే ట్రూత్ ఇదే. మనం భగవద్గీతలో కూడా అందుకే ఇదే చూస్తాం, భాగవతంలో కూడా మళ్ళీ మనం ఇదే చూస్తాం. సో ఆ సత్యాన్ని, అంటే ఏమిటి సత్యం అంటే ఆ నిత్య శాశ్వత భగవతత్వం, అది నిష్కల్మషం, అది డివైన్, అది ప్యూరు. ఆ స్టేజ్కి రాగలిగినప్పుడు శుద్ధ భక్తుల లక్షణాలు ఏమిటి? చివరికి ఆ స్టేజ్కే వస్తారు. అవన్నీ చూస్తే మనకు అర్థమయ్యేది. జ్ఞాన మార్గంలో వెళ్ళే ఈ జ్ఞాన మార్గంలో వెళ్ళినప్పుడు మరి అదే క్వాలిటీస్ మరి జ్ఞానయోగంలో కూడా చూస్తాం మనం. సో ఏ మార్గంలో వెళ్ళినా చివరికి ఆ స్టేజ్ లో ఎప్పుడైతే ఎండ్ అవుతామో మనకి ఆ సచ్చిత్తానంద తత్వం ఎక్స్పీరియన్స్ తో అవగతం అవుతుంది. సో ఇక్కడ అది చెప్తున్నారు అనమాట. ఈ మాత్సర్య రహితుడు అన్నది ఏంటంటే ఆ స్టేజ్కి రావటానికి, ఆ ప్యూరిటీకి ఇటువంటివన్నీ లేని భక్తులు అర్థం చేసుకోగలరు ఈ పరమ ఉత్కృష్టమైన సత్యాన్ని అని చెప్పి ఈ భాగవత పురాణం ప్రతిపాదిస్తుంది అని చెప్తున్నారు. సో ఇది దీని యొక్క భావం ఇంకా కంటిన్యూషన్. ఎవరైనా పరమ చదవాలనుకుంటే ఎవరైనా చదవండి. హరే కృష్ణ మాతాజీ, ప్రణామాలు. హరే కృష్ణ. భౌతిక భావన ప్రేరితములైన ధర్మములన్నింటినీ సంపూర్ణముగా నిరసించి మాత్సర్య రహితులైన భక్తులు అవగతమునర్చుకోనగల పరమోత్కృష్టమైన సత్యమును ఈ భాగవత పురాణము ప్రతిపాదించుచున్నది. పరమోత్కృష్ట సత్యమనున్నది మాయకు పరమైన సత్యమై ఉండి సర్వులకు మంగళప్రదాయకమై ఉన్నది. అట్టి సత్యము త్రివిధ తాపములను సమూలముగా నశింపజేయును. మహాముని అయిన వ్యాసదేవునిచే అనగా అతని పరిపక్వ స్థితిలో రచింపబడిన ఈ శ్రీమద్ భాగవతము భగవదనుభూతిని పొందుటకు సర్వ విధములుగా యోగ్యమై ఉన్నప్పుడు వేరొక గ్రంథము యొక్క అవసరమేమున్నది? శ్రీమద్ భాగవత సందేశమును మనుషుడు శ్రద్ధతో అనుకువతో శ్రవణము చేసినంతనే తజ్ఞానముచే దేవదేవుడు అతని హృదయమునందు సుస్థాపితుడగుచున్నాడు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో అది ఈ అభిధేయ అంటే ఈ భక్తి ఎలా చేకూరుతుంది అనేది ఇందులో. అంటే భగవంతుడితో
ఆ కనెక్షన్ ఫస్ట్ దాంట్లో భగవంతుడిని మనం అర్థం చేసుకోవడానికి ఆయన క్వాలిటీస్ అన్ని చెప్పారు. సో సంబంధం, సో మనకి భగవంతుడికి కాంటాక్ట్ ఏర్పరచుకోవడానికి ముందు భగవంతుడి యొక్క క్వాలిటీస్ చూసాం. సెకండ్ చాప్టర్లో ఆ సంబంధాన్ని మనం మర్చిపోయాం కాబట్టి రీఎస్టాబ్లిష్ చేసుకోవడానికి భగవంతుడితో ఆ కనెక్షన్ని మళ్ళీ మనం పెట్టుకోవడానికి ఏది అవసరం అంటే ఆ పవిత్రమైనటువంటి మనస్సుతో ఉన్న భక్తుడు ఈ భాగవతాన్ని చదివినప్పుడు అంటే కల్మషరహితంగా ఉండటం కూడా ఈక్వల్లీ ఇంపార్టెంట్ అని చెప్పి ఇక్కడ మనకు అర్థమవుతుంది. భగవంతుడిని అర్థం చేసుకోవటం అనేది మనస్సులో మరి మనం కల్మషంతో ఉన్నప్పుడు భగవంతుడిని అర్థం చేసుకోవడం కూడా కష్టమే అని మనం దీంతో అర్థం చేసుకోవచ్చు. ఈ సందేశాన్ని మనిషి శ్రద్ధతో అణుకుతో శ్రవణం చేసినంతనే తజ్ఞానంతో దేవదేవుడు అతని హృదయంలో సుస్థాపితుడు అవుతాడు అని చెప్పి చెప్తున్నారు. సో ఇప్పుడు మనం పాయింట్ బై పాయింట్ చూద్దాం. 1.1.2 అభిధేయ ఈ శ్లోకం మనకు సెకండ్ది. సో ఇది శ్రీమద్ అత్ర అంటే ఇక్కడ చెప్పబడినటువంటి అని ధర్మ ప్రోజ్ఞిత కైతవో అంటే మరి కంప్లీట్ గా ఈ భౌతిక ప్రేరేపితాలైన ధర్మాలన్నిటినీ పక్కన పెట్టి అవి అంటే మనం మామూలుగా ఈ భౌతిక ప్రపంచపు అనుబంధంతో ఏదో ఇది అది అని ఇవన్నీ పెట్టుకుంటున్నాము. అసలు ఇవి కాదు, వీటన్నిటిని అంటే ఏది ధర్మార్థ కామ మోక్షాలు అంటూ ఉంటాం కదా, మరి అవన్నీ కాదు ముఖ్యము. వాటన్నిటిని కూడా పక్కన పెట్టి ఏది మామూలుగా మరి మనం ఏదో కొంచెం ధర్మం చేయాలి, మంచి పని చేయాలి, మనం జీవించడానికి మరి మనం అంటే చెయ్యొద్దని కాదు, మన జీవన విధానం కోసం మనకు కొంత అర్థం కావాలి. అంటే సంపద మనకి జరుగుబాటు ఉండటానికి కొంత మరి విత్తం కూడా అవసరమే, ధనం కూడా అవసరమే. అయితే అది దాని మీదే మనసు పెట్టి దురాశతో కాకుండా నీ జీవన విధానానికి సరిపడా అలా అర్థం కూడా ఉండాలి. అర్థం అంటే ఇక్కడ సంపద అంటే ధనమని, డబ్బని, కామ అలాగే మరి కోరికలు తీర్చుకోవడానికి కొన్ని బేసిక్, ఆ తర్వాత మరి ఏది గృహస్థులుగా ఉండటం, మరి చెడు సంబంధాలు లేకుండా సరి అయిన పద్ధతిలో అది ఆ విషయం చెప్తున్నారు. మోక్ష చివరికి మరి ఈ రకమైనటువంటి ఒక నియమబద్ధంగా అన్ని చేసుకుంటూనే మోక్షం కూడా ప్రయత్నించవచ్చు అని మనం జనరల్గా జీవన విధానంలో చూస్తూ ఉంటాం. ధర్మార్థ కామ మోక్షాలు అని చెప్పేసి అంటూ ఉంటాం. సో సరే, ఇవన్నీ చెప్తున్నారు, ఓకే. వీటన్నిటినీ కూడా మించి పరమో అంటే అది అత్యంత మహత్తరమైనది. మరి నిర్మత్సరాణం సతాం వేద్యం అంటే నిర్మత్సరాణం అంటే నిర్మత్సరాణం అంటే ఏమిటి? శుద్ధమైన మనస్సు ఉన్న 100కి 100 పాళ్ళు శుద్ధాంతరంగులు అంటున్నారు. అంటే గ్రామాటికల్ గా మీనింగ్ ఏమిటంటే ఆ నిర్మలత్వం ఉన్నటువంటి భక్తుడు అని అర్థం అనమాట. సతాం భక్తుడు, వేద్యం వాళ్ళు తెలుసుకోగలుగుతారు అని చెప్పి దాని అర్థం. సో చూస్తే నిర్మత్సరాణం అంటే శుద్ధాంతరంగులు అయినటువంటి సతాం భక్తులు, వేద్యం అర్థం చేసుకోగల నాలెడ్జ్ ఇది. సో ఎవరికి అర్థం అవుతుంది అంటే ఆ నిర్మత్సరాణం సతాం ఆ శుద్ధాంతరంగులైన భక్తులు అర్థం చేసుకోగలిగినది. సో భాగవతాన్ని సంపూర్ణంగా అర్థం చేసుకోవడానికి కూడా ఆ నిర్మలమైనటువంటి మనస్సు, కల్మషరహితమైనటువంటి పవిత్రమైన మనస్సున్న భక్తుడు అర్థం చేసుకోగలడు అని మనకి ఇక్కడ అర్థమవుతుంది. అలాగే వాస్తవం అతృ వస్తు. సో అంటే ఈ వాస్తవాన్ని అంటే ఈ విషయాన్ని అత్ర ఇక్కడ చెప్పబడినటువంటి సబ్స్టెన్స్, వస్తు అంటే ఈ విషయం, ఇక్కడ చెప్పబడినటువంటి ఈ విషయాన్ని ఎవరు అర్థం చేసుకోగలరు అంటే నిర్మల హృదయం ఉన్న భక్తుడు ఈ ఈ ఈ భాగవతంలో ఉన్న విషయాన్ని అర్థం చేసుకుంటాడు. శివదం అది ఎలాంటిది? భాగవతంలో ఉన్న ఈ విషయం శివదం అంటే శివుడు ఆనందాన్ని ఇస్తారు కాబట్టి శివ అనే పేరు కూడా ఉంది. బట్ ఆ శివదం అంటే అది అంటే ఆ హ్యాపీనెస్ అనేది, ఆ ఆనందం అనే అలాంటి ఆనందాన్ని ఇచ్చేటటువంటి ఈ భాగవతం అని చెప్పి చెప్తున్నారు. సో ముఖ్యమైన పాయింట్ ఏంటంటే నిర్మల హృదయం ఉన్న భక్తుడు తెలుసుకోగలుగుతాడు ఇక్కడ చెప్పబడినటువంటి ఈ విషయాన్ని. అది ఎలాంటి విషయం అంటే ఎంతో ఆనందాన్ని ఇచ్చేటటువంటి విషయం. శివదం అంటే అందరికీ కూడా శుభప్రదమైనది.
ఇంకా ఏమిటి తాపత్రయోన్మూలనం అంటే తాపత్రయాలు 3 రకాల తాపత్రయాలను నుంచి మనల్ని విముక్తి చేసేది. ఏమిటి 3 రకాల తాపత్రయాలు, ఆ క్లేశాలు ఇప్పుడే చూసాం. ఆది దైవికం, ఆది భౌతికం, ఆధ్యాత్మికం. ఈ 3 దుఃఖాల నుంచి మనల్ని బయటకి లాగగలిగేది. ఆ తర్వాత మహాముని కృతే అంటే మహాముని శ్రీమద్ భాగవతే మహాముని కృతే అంటే మహాముని నుంచి వచ్చినటువంటి రచించబడినటువంటి ఈ భాగవతం కింవా ఇంకా వేరేది ఎందుకు, ఇంకా పరైరీశ్వర ఇంకా పరమైన పుస్తకం గ్రంథం ఎందుకు మనకి భగవంతుని తెలుసుకోవడానికి ఈ భాగవతమే చాలు. వ్యాస మహాముని రాసినటువంటి ఈ భాగవతం ఉండగా ఇంకా వేరే గ్రంథం ఎందుకు? ఈశ్వరుణ్ణి తెలుసుకోవడానికి అంటే భగవంతుని తెలుసుకోవడానికి వేరే గ్రంథం ఎందుకు? ఈ భాగవతం ఒక్కటి చాలు అంటున్నారు. ఈశ్వర సద్యో హృదయ అవరుధ్యతే. సో ఈశ్వర అంటే భగవంతుణ్ణి సద్యో హృదయ అవరుధ్యతే అంటే తక్షణమే, సద్యో అనగానే తక్షణమే మరి మన మనసులో అవరుధ్యతే సుస్థాపితుడు అవుతాడు భగవంతుడు అని చెప్తున్నారు. అది సద్యో ఎప్పుడు పవిత్ర హృదయం ఉన్న భక్తుడికి ఆ పవిత్ర హృదయంతో గనక చదివినట్లయితే భగవంతుడు తక్షణమే అవరుధ్యతే అంటే భగవంతుని సుస్థాపితం చేసుకోవచ్చు హృదయంలో. పృథివీ శుశ్రూషుభి తత్క్షణాత్ అంటే మరి ఇక్కడ కూడా మరి శుశ్రూషుభిస్ అంటే దాని అర్థం ఏమిటి అంటే పరిజ్ఞానంతో, ఈ అండర్స్టాండింగ్తో మరి పవిత్రాత్ములైన వాళ్ళు. పృథిభి అంటే పవిత్రాత్ములు, శుశ్రూషుభిస్ అంటే ఈ రకమైనటువంటి అండర్స్టాండింగ్తో వాళ్ళు తత్క్షణాత్ ఆ క్షణంలోనే భగవంతుడు వాళ్ళకు వెంటనే అర్థమైపోతారు అని చెప్తున్నారు. ఈ పవిత్రాత్ములకు భగవంతుడు వెంటనే వాళ్ళు చదవగానే ఆ పవిత్రమైన ఆత్మతో భగవంతుడు వెంటనే వాళ్ళకు అర్థమవుతారు. సో ఇది వర్డ్ బై వర్డ్ మనకి మీనింగ్ అన్నమాట. సో ఇలా వర్డ్ బై వర్డ్ చూసామంటే మనకి కంఠస్థానికి కూడా ఈజీ అవుతుంది మీనింగ్ తెలిస్తే ప్రతిదీ. సో అది అందుకని ఆ మీనింగ్ ప్రతి వర్డ్కి తెలుసుకున్నట్లయితే మనకి ఈజీ అవుతుంది అనమాట. సో ఇక్కడ ఓవరాల్గా అందుకని ఏం చెప్తున్నాను, 3 రకాల దుఃఖాలని కూడా ఈ వ్యాస మహామునిచే రచించబడినటువంటి ఈ భాగవతం ఉండగా ఇంకా వేరే 3 రకాల దుఃఖాలను నిర్మూలనం చేసే ఈ భాగవతం ఎవరి చేత రచింపబడిన భాగవతం అంటే వ్యాసుడిచే రచింపబడిన ఈ భాగవతం ఉండగా ఇంకా వేరే గ్రంథం ఎందుకు భగవంతుని తెలుసుకోవడానికి? ఇది చాలు. కాబట్టి ఈ భక్తులందరూ కూడా ఈ పవిత్రాత్ములైన భక్తులు ఈ రకమైన జ్ఞానంతో వాళ్ళు ఇది చదివిన వెంటనే తక్షణమే వాళ్లకు భగవంతుడు హృదయంలో స్థిరపడిపోతారు అని చెప్పి ఆ క్షణంలోనే వాళ్ళు ఈ అండర్స్టాండింగ్తో చదివితే భగవంతుణ్ణి మనసులో స్థిరపరచుకోవచ్చు, అంటే ఆ భక్తి భావాన్ని పెంచుకోవచ్చు అని చెప్తున్నారు. సో ఇక్కడ 1.1లో మరి మనం సంబంధ చూసాం కదా, భగవంతుడి యొక్క తత్వం కొన్ని చూసాము. అందులో యాబ్సల్యూట్ ట్రూత్ లాస్ట్ పాయింట్, పరమ సత్యం అంటే ఇంగ్లీష్లో యాబ్సల్యూట్ ట్రూత్ అంటున్నారు. సో భాగవతం యొక్క అసలు పర్పస్ ఏమిటి అంటే ఆ పరమ సత్యాన్ని చెప్పడం, అంటే భగవంతుని గురించి చెప్పడం. మరి భగవంతుడితో మన కనెక్షన్ పోయింది కాబట్టి దాన్ని మళ్ళీ తిరిగి మనం పునరుద్ధరించుకోవడానికి ప్రయత్నించడం, తద్వారా మనకి ఈ అబ్సల్యూట్ ట్రూత్ గురించి తెలుసుకోవడం. సో భగవంతుణ్ణి మనం ఈ 7 యాట్రిబ్యూట్స్తో వర్ణించాం. తర్వాత మరి ఆయనకి వందనాలు, తర్వాత ఆవాహయామి మరి ధీమహి అన్న పదంతో ఆయన మీద ధ్యానించడం. తర్వాత భగవంతుడు అబ్సల్యూట్ ట్రూత్ అంటే ఆయన భగవంతుడు ఒక విగ్రహం, సచ్చిత్తానంద విగ్రహం, ఆయన ఒక వ్యక్తి అన్నది. ఆ తర్వాత లివింగ్ ఎంటిటీ, ఇండివిజువల్ పార్ట్, మరి మనం కూడా అందరం కూడా భగవంతుడి యొక్క అంశలం అన్నది.
తర్వాత భగవంతుడితో సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్, రిలేషన్షిప్ విత్ సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్ అండ్ మెంట్ టు లివ్, అంటే భగవంతుడితో ఆ కాంటాక్ట్లో ఉండటం. ఇదంతా మనం ఫస్ట్ సెకండ్ శ్లోకాస్లో చూస్తాము. సో సంబంధాలు భగవంతుడి యొక్క తత్వాన్ని చూసాము. అలాగే ఆ తత్వం ఏమిటి, ఆ పరమ సత్యం సమస్తం ఆయన నుంచే ఉద్భవించింది, సృష్టి స్థితి లయకారకుడు, మరి ఆయనకు తెలియనిది లేదు. తర్వాత ఆయనే అన్నిటికీ సర్వకారణ కారణుడు. ఇవన్నీ కూడా చూసాం. తర్వాత భగవంతుడిని మరి బ్రహ్మంగాను పరమాత్మగాను భగవాన్ గాను 3 రకాలుగా కూడా భగవంతుడిని చూడొచ్చు. ఇది మనం సెకండ్ చాప్టర్లో ఈ విషయం మళ్ళీ క్లియర్గా చూస్తాము. సో ఓవరాల్గా 1.1లో మనం భగవత్ లక్షణాలను అవి చూసాం కాబట్టి ఇక్కడ మళ్ళీ ఒక బ్రీఫ్ చార్ట్ లాగా ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తున్నారు. రెండవ శ్లోకం అభిధేయ, ఇప్పుడు మనం చూసిన శ్లోకం. అదేమిటి, భగవంతుడితో మనం సంబంధాన్ని మళ్ళీ పునరుద్ధరించుకోవడానికి కోసం ఏం చేయాలి అంటే భక్తి భావంతో భాగవతాన్ని చదవాలి. నిష్కల్మష మనసుతో పవిత్రమైన మనసుతో ఇటువంటి భావంతో చదివితే తక్షణమే ఆ క్షణంలోనే భగవంతుణ్ణి మనసులో సుస్థాపితం చేసుకోవచ్చు అన్నది చూసాం. సో అది మార్గం చెప్తున్నారనమాట. భగవంతుడితో ఆ యోగాలోకి ఆ కనెక్షన్లోకి వెళ్ళడానికి ఏం చేయాలి అన్నది. సో భాగవతం యొక్క పర్పస్ చూసాము. భాగవతం గురించి ఇలాంటి భాగవతం వ్యాసదేవుడిని రచించిన ఈ భాగవతం కంటే వేరే శాస్త్రం ఎందుకు భగవంతుని తెలుసుకోవడానికి ఇది చాలు అని చెప్పి అది చూసాము. మొత్తం భగవంతుడి యొక్క ఆ పరమ సత్యం అంతా కూడా ఇక్కడ తెలుసుకోవచ్చు అన్నది చూసాం. సో సెకండ్ శ్లోక, ఇలా చదివితే మనకు భగవంతుడు వెంటనే సుస్థాపితుడు అవుతారు అన్నది చూసాం అభిధేయ. సో ఇప్పుడు భాగవతం is the essence of all scripture and among all scriptures show what is beneficial and unbeneficial for the jiva. సో ఇది మరి అన్ని శాస్త్రాలకు కూడా ఈ భాగవతం ఎసెన్స్ లాంటిది, అంటే సారం, అన్ని శాస్త్రాల సారము భాగవతం. కాబట్టి జీవుడికి కావలసినదేదో అనవసరమైనదేదో ఉపయోగపడేదేదో ఉపయోగం లేనిదేదో ఈ భాగవతం చెప్తుంది అని చెప్తున్నారు. సిన్స్ ఇట్ హెస్ డిసర్న్డ్ విత్ కన్విక్షన్, ఇది ఎవరైనా చదవాలనుకుంటే చదవచ్చు, చదువుతారు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ చదువు. భాష మాతాజీ సిన్స్ ఇంగ్లీష్ ఇది చదివితే చదవండి మాతాజీ. సిన్స్ ఇట్ హెస్ డిసర్న్డ్ విత్ కన్విక్షన్. భాష్యం ఇందాక చూసాం కదా, తాత్పర్యం చూసాము. Text 1.1.2 continue. Since Bhagavatam is the essence of all scripture and among all scripture shows what is beneficial and unbeneficial for the jiva, and since it has discerned with conviction the root of all benefit, it laments for the great diversity of recommendations of what is beneficial and what is unbeneficial for the jiva, arising from pupils' different qualifications and from different philosophical opinions. Bhagavatam gives bliss to all the listeners and thus allows everyone to achieve the highest object, prema, completely. That is made clear in this verse. Hare Krishna Mataji. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో అది చెప్తున్నారు. సో అవసరమైనది ఏదో, ఏది అవసరం ఏది అనవసరం చెప్తోంది. అందుకే ఏమన్నారు, ధర్మ ప్రోగ్నిత కైతవోత్ర, అంటే ఈ భౌతిక ప్రపంచపు ధర్మాలన్నీ పక్కన పెట్టి, అది అంటే మనకి ఈ మార్గంలో మరి పురోగమనం చెందడానికి కావాల్సింది ఏంటి, అది నిత్య జీవితంలో మనం మామూలుగా ఈ లైఫ్లో ఒక మంచి మార్గంలో వెళ్ళడానికి ధర్మార్థ కామ మోక్షాలు ఫాలో అవుతాం, బాగానే ఉంది. కాకపోతే మనం ఇంకా హయ్యర్ స్టేజ్కి వెళ్ళాలి అనుకున్నప్పుడు అవన్నిటినీ కూడా మించినది ఉండాలి. కాబట్టి అసలు అవసరమైనది ఏది, అనవసరమైనది ఏది, ఉపయోగపడేది ఏది అనేది భాగవతం చూపిస్తుంది అని చెప్తూ మరి అది విన్న వాళ్ళందరికీ కూడా ఎటువంటి ఆనందాన్ని ఇస్తుంది అన్నది కూడా చెప్తూ
ఆ విషయం ఈ సెకండ్ శ్లోకాలో చెప్పారు. అందుకే అవన్నీ పక్కన పెట్టి శుద్ధమైన మనసుతో పవిత్రాత్ములు ఈ పుస్తకాన్ని చదివిన మరుక్షణమే తక్షణమే అని 2 సార్లు వాడారు ఆ మాట. సో సద్య అంటే తక్షణమే, మళ్ళీ చివరిలో తత్క్షణాత్, ఆ మినిట్లోనే వచ్చేస్తుంది ఆ ప్యూర్ అండర్స్టాండింగ్తో చదివినప్పుడు అని. సో అది ఆ భక్తి భావం ఏర్పడుతుంది. దట్ ఈస్ మేడ్ క్లియర్ ఇన్ దిస్ వర్స్. ఈ శ్లోకంలో ఆ విషయం చెప్పారు. ఆ తర్వాత మరి వ్యాసదేవుడు ఏం చెప్పారు మనకి, ఎన్నో ఆయన చివర్లో ఇది రాశారని కూడా చెప్పారు. ఇంగ్లీష్లో మెచ్యూర్ స్టేట్లో అంటారు. సో అంటే లాస్ట్లో ఈ అన్ని రాసిన తర్వాత ఆయన ఎన్నో వేదాలు ఇవన్నీ కూడా వ్యాసుడు రచించారు. వేదాలు మరి సంహిత ఇవన్నీ కూడా. ఇందులో శృతులు, స్మృతులు, ఇతిహాసాలు, పురాణాలు, అగమ, ఇక్కడ దర్శనాన్ని రకరకాలుగా మనకి ఇవన్నీ చూపించారు. సో మధ్యలీలలో కూడా వీటిల్లో శృతి అంటే వినడం ద్వారా నేర్చుకునేది. నార్మల్గా వేదాలన్నీ కూడా మనం ప్రార్థనలుగా ఉంటాయి కాబట్టి వింటూ ఉంటాం, వాటిని వింటూ ఉంటాం. స్మృతులు అంటే చదివి నేర్చుకునేది. సో భాగవతం వింటాము, మళ్ళీ స్మృతి చదువుతాం కూడా. స్మృతులు అంటే మహాభారతం వీటన్నిటిని స్మృతులు అంటాం. భాగవతం స్మృతి కూడా అవుతుంది. సో రెండు రకాలుగాను. ఈ మాయాముగ్ధ జీవేరా నాహి స్వతః కృష్ణ జ్ఞాన జీవేర కృపాయ కైలా కృష్ణ వేద పురాణ అంటే మధ్యలీలలో ఉంది. చైతన్య చరితామృతంలో ఒక మనలాంటి వాళ్ళం అందరం కూడా వాళ్ళ మన ఓన్ పద్ధతిలో భగవంతుని తెలుసుకోవడం కష్టం. కానీ భగవంతుడి యొక్క కరుణతో ఈ వేదాల వల్ల, ఈ పురాణాల వల్ల మనం ఈ భగవంతుడిని అర్థం చేసుకోవడానికి ప్రయత్నించవచ్చు. మరి ఏ గైడెన్స్ లేకుండా ఈ వేదాలు, పురాణాలు వీటి వల్ల వీటిని చదువుకుని మనకు కొంత అండర్స్టాండింగ్ వచ్చి తద్వారా తెలుసుకోవచ్చు. కానీ అవి లేకుండా కష్టము. ఈ వేదాలు మరి 4 విషయాలు చెప్తాయి. ఒకటేమిటి, ధర్మం అంటే ధర్మార్థ కామ మోక్షాలు. ఇందాక చూసాం కదా, అంటే మంచి పనులు ఏమిటి, చేయవలసిన పనులు ఏమిటి చూస్తాం కదా మనం. వికర్మ, అకర్మ ఇవన్నీను సకామ కర్మ. సో ఆ మంచివి ఏమిటి, చేయకూడనివి ఏమిటి వేదాలు చెప్తాయి. అర్థ అలాగే ఏ రకంగా న్యాయమైన మార్గంలో మన జీవన విధానానికి డబ్బు సంపాదించవచ్చు. కామ మన కోరికలు తీర్చుకోవడానికి కరెక్ట్ అయిన మార్గంలో అది ఎలా సాధ్యం అవుతుంది. 4 మోక్షం అంటే మరి చివరికి భగవంతుడి అవిముక్తి అనేది ఎలాగూ అన్నది వేదాల్లో ఇవన్నీ మనకి కొంతవరకు చెప్పడం జరిగింది. అయితే ధర్మప్రోజ్జిత కైతవో అత్ర, అయితే ఈ భాగవతం ఇవన్నీ కూడా పక్కన పెట్టమంటుంది అనమాట. వేదాల్లో చెప్పారు ధర్మార్థ కామ మోక్షాలు. అయితే ఒక పుణ్య మార్గంలో ఏదో వెళ్తాం, కానీ భగవంతుని తెలుసుకోవడానికి ఇవన్నీ కూడా పక్కన పెట్టాలి. దీన్ని మించిన మార్గం చెప్తోంది భాగవతం. పురుషార్థాలన్నీ పక్కన పెట్టండి, ధర్మార్థ కామ మోక్షాలు కైతవో అంటే వాటన్నిటిని కూడా పక్కన పెట్టి వన్ ఆస్పెక్ట్ ఆఫ్ రిలీజియన్ రిజెక్టెడ్ బై శ్రీమద్ భాగవతం. అది ఇవన్నీ ధర్మార్థ కామ మోక్షాలని మళ్ళీ ఇక్కడ చెప్తున్నారు. సో మోక్షం, ధర్మం, అర్థం, కామం ఇవన్నీ మళ్ళీ ఇక్కడ మనకి జస్ట్ ఒక చార్ట్ రూపంలో మళ్ళీ అన్ని విశదీకరిస్తున్నారు. కానీ భాగవతం ఈ మాటతో కైతవో అంది. ఈ ధర్మప్రోజ్జిత కైతవో, భౌతిక ప్రకృతిలో మనం భౌతిక ప్రపంచంతో పెట్టుకున్న ఈ ధర్మాలన్నిటినీ కూడా మనని పక్కన పెట్టమంటోంది అనమాట. ఇక్కడ భౌతిక ప్రపంచం చూస్తున్నాం, 14 లోకాసు మనం గోలోక చాట్లో చూసేవి. పరమో నిర్మత్సరాణం సతాం అంటే మరి నిర్మలమైన మనస్సు ఉన్నటువంటి, ప్రపౌండ్స్ ద హైయెస్ట్ ట్రూత్ అండర్స్టాండబుల్ బై డివోటీస్ హూ ఆర్ ఫుల్లీ ప్యూర్ ఇన్ హార్ట్. అంటే నిర్మత్సరాణం అంటే మత్సరం లేనటువంటి, జలసీ లేనటువంటి భక్తుడికి అని చెప్తున్నారు. నిర్మత్సరాణం అంటే జలసీ లేని, మత్సరం లేనటువంటి సతాం భక్తుడు. పరమో అంటే ఈ పరమ సత్యం
మత్సరం లేని భక్తుడికి అర్థమవుతుంది అన్నది ఇక్కడ మళ్ళీ మనకి క్లియర్గా చూపిస్తున్నారు. సో ఎవ్రీ వర్డ్ని బ్రేక్ చేసి క్లారిటీతో మనకి ఇక్కడ చూపిస్తున్నారనమాట. సో మనకి మన మనసులో హత్తుకుపోవడానికి ఈ శ్లోకం పదం పదం దాని మీనింగ్ ఏమిటి అన్నది. సో ఈ పరమ సత్యం మరి మత్సరం లేనటువంటి భక్తుడికి అర్థమవుతుంది. కంప్లీట్లీ ఫ్రీ ఫ్రమ్ ఎన్వి అంటే జలసి, ఏ మాత్రం ఈర్ష్యాసూయలు లేని భక్తుడికి అది అర్థమవుతుంది. అంటే భాగవతాన్ని అర్థం చేసుకోవడానికి క్వాలిఫికేషన్ ఏమిటి, అర్హత ఏమిటి అంటే మత్సరం లేకుండా ఉంటుంది, నిర్మత్సరాణం. సో అది భాగవతాన్ని అర్థం చేసుకోవడానికి అర్హత. సరే, ఇక మరి మత్సరం అంటున్నాము. అసలు ఆ మత్సరం అంటే ఏమిటి, జలసి అన్నది ఏమిటి, దాని డెఫినేషన్ చెప్తున్నారు. ఏ ఫీలింగ్ ఆఫ్ గ్రడ్జింగ్ అడ్మైరేషన్ అండ్ డిజైర్ టు హ్యావ్ సంథింగ్ దట్ ఈస్ పొసెస్డ్ బై అనదర్. ఇంకెవరికో ఏదో ఉందని అది మనకు కూడా లేదు లేదు అనుకోవటం, కావాలి అది మనకు కూడా కావాలి అని ఎప్పుడైతే విపరీతంగా అనుకుంటామో, పక్క వాళ్ళు ఏదైనా తెచ్చుకున్న వెంటనే మనకు కూడా అంటే గ్రడ్జింగ్ అడ్మైరేషన్ అంటే వాళ్ళు తెచ్చుకున్నారు బాగుంది, వాళ్ళు సుఖపడుతున్నారు అనుకోకుండా వాళ్ళు తెచ్చుకున్నది చాలా బాగుంది, అది మనం కూడా తెచ్చుకోవాల్సిందే అనేటటువంటి ఫీలింగ్ ఒక డెఫినేషన్గా చెప్తున్నారంటే ఎన్వి అనే దానికి కొన్ని డెఫినేషన్. ఇంకోటి ఏంటి, ఎన్వి ఈజ్ అన్ ఎమోషన్ దట్ అకర్స్ వెన్ ఎ పర్సన్ ల్యాక్స్ అనదర్స్ సుపీరియర్ క్వాలిటీ, అచీవ్మెంట్ ఆర్ పొజిషన్. సో ఇంకొకళ్ళ దగ్గర ఉన్న పక్క వాళ్ళు మనకంటే ఇంకా బాగా పాడగలరు, లేదా మనకంటే ఇంకా ఎందులోనో గొప్పవాళ్ళు, వాళ్ళని చూడగానే లేదంటే వాళ్ళు మనకంటే ఇంకా ఎక్కువ ఆర్జించిన వాళ్ళు, పేరు తెచ్చుకున్న వాళ్ళు, ఏదో ఎందులోనో మనకంటే ఎక్కువగా ఉన్నారు, ఇంకా ధనవంతులు, ఏదో ఒకటి మనకున్న దాని మీద ఏదో ఒక రకంగా వాళ్ళు ఎక్కువగా ఉన్నారు. సో అది వచ్చేసరికి అప్పుడు మనం కూడా ఈదర్ డిజైర్స్ ఇట్ ఆర్ విషెస్ దట్ ది అదర్ ల్యాక్ ఇట్. సో అది చూసి మనకు కూడా అది కావాలి, వాళ్ళకుంది నాకు లేదే అని అనుకోవటము, అనుకుని మనకు కూడా కావాలి అది అని అనుకోవడము. రెండవది ఏమిటి అంటే వాళ్ళకి లేకుండా ఉంటే బాగుండు అనే ఫీలింగ్ రావడం, ద విషెస్ దట్ అదర్స్ ల్యాక్ ఇట్, వాళ్ళకి ఇది లేకుండా ఉంటే బాగుండు అనేది. అది ఈ రెండు ఎన్వి, జలసీకి, ఈర్ష్యకు, అసూయకు డెఫినేషన్స్గా చెప్తున్నారు. సో సింపుల్గా చెప్పాలి అంటే అవతల వాళ్ళకి ఏదైనా ఉంది అంటే వాళ్ళకు ఉంది, మనకు కూడా అది ఉండాల్సిందే అనుకోవడం, వాళ్ళకు కూడా లేకుండా ఉంటే బాగుండు అనుకోవడం, ఆ రకంగా అవతల వాళ్ళకు ఉందని సంతోషించడం కాకుండా వాళ్ళకు ఉంది కాబట్టి మనం కూడా తెచ్చుకోవాల్సిందే, లేదంటే వాళ్ళకు కూడా లేకుండా ఉంటే బాగుంటుంది అని అనుకున్నప్పుడు అది అసూయ అని అంటున్నారు. దీనికి కారణం ఏమిటి, ఈ మూల కారణం ఏమిటి అసూయకు అనేది చెప్తున్నారు. వెన్ ఎవర్ వీ డూ ఎనీ యాక్టివిటీ అంటే అసూయ లేకుండా ఉండటం అనేది భాగవతాన్ని అర్థం చేసుకోవాలి. ఆ నిర్మత్సరాణం అన్న దాని మీద ఈ డిస్కషన్ అంతా వస్తుందన్నమాట. అంటే ఆ పాయింట్ అంత ముఖ్యమైనది అన్నదానికి మనం ఇవన్నీ చూస్తున్నాం. సో వెన్ ఎవర్ వీ డూ ఎనీ యాక్టివిటీ, ది యాక్టివిటీ ఇట్ సెల్ఫ్ ఈజ్ నాట్ ఇంపార్టెంట్, బట్ ద మోటివేషన్ ఆర్ డిజైర్ విత్ విచ్ ఇట్స్ పర్ఫార్మ్డ్ ఈజ్ ఇంపార్టెంట్. సో మనం ఏ పని చేసినా పని ముఖ్యం కాదు, ఏ భావంతో ఆ పని చేస్తున్నాం అనేది ముఖ్యం అంటున్నారు. అంతే కదా, భగవంతుడు అందుకే మనం ఏమిస్తున్నాం నైవేద్యానికని చూడరాయన, ఏ భావంతో ఇస్తున్నాం. పత్రం పుష్పం ఫలంతో యోమే భక్త్యా ప్రయచ్చతి అని చెప్తున్నారు. ఎవరైనా సరే నాకు భక్తితో పువ్వైనా, పండైనా, కాయైనా, ఆకైనా, ఆఖరికి నీరైనా భక్తితో ఇస్తే నేను అశ్నామి ప్రయతాత్మన, నేను దాన్ని ఎంతో సంతోషంతో స్వీకరిస్తాను అని చెప్పి చెప్తున్నారు. నా భక్తుడు మరి ఆ ప్రేమతో ఇచ్చిన దాన్ని. సో భగవంతుడు భావప్రియుడు కాబట్టి ఇక్కడ కూడా అది ఆ భావం అనేది ఇంపార్టెంట్ అన్నది చూస్తున్నాం. వెన్ ఎవర్ వీడు ఏ పని చేసినా పని కాదు అక్కడ ముఖ్యం, నువ్వు ఏ భావంతో పని చేస్తున్నావు. మనం సత్వరజస్తమో గుణాలు మీకు గుర్తుంటే ఎగ్జాంపుల్స్ ఏం చెప్తారు, ఒక అతను రజోగుణంలో చాలా కష్టపడి కంప్యూటర్ని అంటుకుపోయి పనిచేసేస్తున్నాడు, మంచిదేగా పాపం అంత కష్టపడి పనిచేస్తున్నాడు అనుకుంటా. సత్వగుణంలో వాడు చేస్తున్నారు, ఇద్దరు చేస్తున్నారు, కానీ డిఫరెన్స్ ఏమిటి, ఇద్దరు ఒకే పనిని సక్సెస్ఫుల్గా చేయాలని చేస్తున్నారు, కానీ ఏ భావంతో చేస్తున్నారు. సత్వగుణంలో వాళ్ళు ఇది నా బాధ్యత, ఇది చేయవలసిందే, ఇది నేను చేయడం నా డ్యూటీ అని చేస్తున్నాడు. రజోగుణంలో ఉన్న వాళ్ళు
ఆ పని నేను అందరికంటే ముందు చేస్తే నాకు ప్రైజ్ వస్తుంది, లేదా నాకు పేరు వస్తుంది, లేదంటే నన్ను అందరి ముందు అనౌన్స్ చేస్తారు, అందరూ నన్ను పొగుడుతారు అనే ఫీలింగ్ కోసం చేస్తున్నాడు. సో ఇద్దరు చేసే పని ఒకటే, కానీ ఏ భావంతో చేస్తున్నాడు అన్నది ముఖ్యం. సో అది మన అందుకే కర్మయోగంలో కూడా పనిచేసి నువ్వు అంటే రజోగుణంలో ఉన్న వాళ్ళు ప్రతిఫలాసక్తి అన్నమాట అది. సో నీకు మైండ్లో నీకు ఆ ప్రతిఫలాసక్తి ఉంది కాబట్టి ఏ పని చేసినా కూడా అందుకే పని కాదు ముఖ్యం, నువ్వు ఏ భావంతో చేస్తున్నావో ముఖ్యం. యాక్టివిటీ కెన్ బి టర్మ్డ్ యాజ్ మెటీరియల్ ఆర్ స్పిరిచువల్ బేస్డ్ ఆన్ ద మోటివేషన్ ఆర్ డిజైర్. చూడండి, ఏ పని అయినా ఆధ్యాత్మికం, అదే పని ఆధ్యాత్మికం అవుతుంది, అదే పని ప్రాకృతికం అవుతుంది, భౌతిక కర్మ అయిపోతుంది. పని ఒక్కటే కానీ నీ భావంతో మారిపోతుంది. అది నువ్వు సత్వగుణంతో పవిత్రమైన ఆత్మతో నువ్వు చేసావు అంటే అది ఆధ్యాత్మిక కర్మ అయిపోతుంది. అదే నువ్వు భౌతికత్వంతో ఇటువంటి కల్మషంతో నువ్వు చేసావు అంటే నీకు అది భౌతిక కర్మ అయిపోతుంది. అదే కదా మనం సత్వరజస్తమో గుణాలు చూసాం. నువ్వు ప్రతిఫలాసక్తితో చూస్తే నీకు బంధాలు అంటుకుంటాయి. నువ్వు ప్రతిఫలాసక్తి వదులుకుని నీ డ్యూటీ, నా ధర్మం ఇది నేను చెయ్యాలి అనుకుని చేసావంటే నీకు కర్మ బంధాలు అంటుకోవు అని చూసాం. అదే ఇక్కడ చెప్తున్నారు మళ్ళీ. సో ఈ మాట ఇక్కడ ఇంపార్టెంట్. యాక్టివిటీ కెన్ బి, ఏ కర్మనైనా నువ్వు ఆధ్యాత్మికం అయిపోతుంది, లేదు భౌతికం అయిపోతుంది. ఎలా? నీ యొక్క భావాన్ని బట్టి అన్నది ఇక్కడ మంచి పాయింట్. ఆత్మేంద్రియ ప్రీతి వంచ తరే బలే కామ, కృష్ణేంద్రియ ప్రీతి ఇచ్ఛా ధరే ప్రేమానామ. ఇది ఆది లీలలో చైతన్య చరితామృతంలో చెప్తున్నారు. అంటే దాని అర్థం ఏమిటి అంటే ద డిజైర్ టు గ్రాటిఫై వన్స్ ఓన్ సెన్సెస్ ఇస్ కామ. కామం అంటే ఏమిటంటే మన యొక్క కోరికలను, ఇంద్రియాలను, ప్రలోభాలను తీర్చుకోవడానికి మనం చేసేది ఆ కోరిక. అది కోరిక అంటే ఇంద్రియాలను సంతృప్తి పరుచుకోవాలి అనేటటువంటి కోరికే కామం అంటున్నారు. బట్ ద డిజైర్ టు ప్లీజ్ ద సెన్సెస్ ఆఫ్ ద లార్డ్ ఈజ్ ప్రేమ. సో నిష్కల్మషమైన దివ్య ప్రేమ ఏంటి అంటే భగవత్ ప్రేమ. మన ఇంద్రియాలను సాటిస్ఫై చేసుకోవాలనుకునే కోరిక అయితే కామం కింద వస్తుంది, కానీ భగవంతుణ్ణి ప్లీజ్ చేయాలనుకుని చేసే పనులు ప్రేమతో చేసినట్లు అవుతుంది. ఎందుకు? మనం ఈ భౌతిక ప్రపంచంలో ప్రేమ అని వాడే మాట నిజంగా అది అనురాగం. ప్రేమ అంటే మరి స్వార్థరహితమైనది. మన ప్రేమలన్నీ కూడా మరి ఒక రకంగా చూస్తే స్వార్థంతో కూడుకున్నవే. ఎందుకు? మన తల్లిదండ్రులు, మన పిల్లలు, మన వాళ్ళు, మన బంధువులు అని అన్నిట్లో మన ఉన్నప్పుడే మనం అక్కడ ప్రేమ అనే పదం మన మిత్రులు వాడుతూ ఉంటాం. కానీ భగవంతుడికి మరి అందరూ సమానమే, ఆయనకి ఆ దివ్య ప్రేమ. సో అందుకే మరి శత్రువు అయినా మిత్రుడైనా ఒకటే అనే భావం తెచ్చుకున్నప్పుడు ఇలాంటి ప్రేమ డెవలప్ అవుతుంది అన్నమాట. సో అది భగవంతుడి యొక్క తత్వం కాబట్టి అలాంటి తత్వం మనం అది పెంచుకున్నప్పుడే అతడు నాకు ప్రియుడు, నాకు అతను ప్రియుడు అంటారు భగవంతుడు శుద్ధ భక్తుల లక్షణాల్లో 12th చాప్టర్లో. సో అప్పుడు మరి అలాంటి దివ్య ప్రేమను పెంచుకుంటే భగవంతుడికి మనం ఆయన ప్లీజ్ చేసిన వాళ్ళు అవుతాము. సో కామ వర్సెస్ ప్రేమ. సో యాక్టివిటీ ఒకటే, కామంకి ప్రేమకి ఉన్న తేడా చెప్తున్నారు. మన ఇంద్రియాలను తృప్తిపరచుకోవడానికి ఏదైనా చేశామంటే అంటే మన కోరికలు, భౌతిక కోరికల కోసం అది కామం అవుతుంది. భగవత్ ప్రీత్యర్థం చేశామంటే అది ప్రేమ అవుతుంది అని చెప్తున్నారు. సో మనల్ని తృప్తిపరచడమా, భగవంతుని తృప్తిపరచాలి. ఏ పని చేస్తే భగవంతుడు తృప్తి పడతాడు. మన ఇంద్రియాలను సాటిస్ఫై చేసుకున్నప్పుడు భగవంతుడు తృప్తి పడతారా? ఆయనకు ప్రీతి కలిగించే విధంగా మనం చేస్తాం. భగవంతుడికి ప్రీతి కలిగించే విధంగా ఏమిటంటే శుద్ధ భక్తుల లక్షణం. నువ్వు అందరినీ సమంగా చూడు. మరి నువ్వు ఆ తత్వంలోకి శత్రుని మిత్రుని సమంగా చూసేటటువంటి, అందరిలో పరమాత్మను చూసే తత్వం అది భగవత్ ప్రీత్యర్థం. ఏ పనైనా కరెక్ట్గా ధర్మబద్ధంగా చేయడం. సో అది ఇక్కడ ఆ డిఫరెన్స్ని చూపించారు. సో ఆ భక్తి భావం ఏర్పరచుకున్నప్పుడు ఈ నిష్కల్మషత్వం మరి ఆటోమేటిక్గా స్లోగా వస్తుంది. అందుకే మరి మన నామజపంతోనూ వీటితోనూ ఈ మాత్సర్యాలను, ఈ కోపాలను తగ్గించుకుని క్రమేణా
ఆ స్థితికి రావడానికి ఉపయోగపడుతుంది అని మనం చూస్తాము గీతలో కూడా. మెయిన్ పాయింట్ ఇక్కడ అది, మన ఇంద్రియాలను తృప్తిపరచుకోకుండా భగవత్ ప్రీత్యర్థం పనులు చేయగలిగినప్పుడు అది కామానికి ప్రేమకు ఉన్న డిఫరెన్స్. ఇంకా కంటిన్యూయేషన్ చెప్తున్నారు ఏమిటి, ఎందుకు కృష్ణ ఇస్ ద పురుష కదా, మరి ఆయనే పురుషుడు, ప్రొప్రైటర్ ఆయనే, మరి అన్నిటికీ నియంత్ర కంట్రోల్ చేసేవాడు, సృష్టి స్థితి లయలకు కారకుడు కాబట్టి ఆయన చరమ భోక్త అన్నిటికీ అన్నది. భోక్తారాం యజ్ఞ తపసాం సర్వలోకామహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. చూస్తాం కదా, అంటే అన్ని యజ్ఞాలకు ఆయన మరి చరమభోక్త. అలాగే అందుకని ఆయన పురుషుడు. పురుషుడు అంటే అన్నీ ఆయనకే చెందుతాయి, అన్నీ కూడా అన్నిటికీ ఎంజాయర్ ఆయన, భోక్త. మనం ఎవరు అంటే ప్రకృతి, అంటే భగవంతుడి యొక్క ఎంజాయ్మెంట్ కోసం వచ్చిన వాళ్ళం అంటున్నారు. అవర్ ఎంజాయ్మెంట్ ఈజ్ డిపెండెంట్ ఆన్ కోఆపరేటింగ్ విత్ కృష్ణ. సో భగవంతుణ్ణి తృప్తిపరచడంలో మనకి ఎంజాయ్మెంట్ వస్తుంది అని చెప్తున్నారు. సో భగవత్ ప్రీత్యర్థం చేసినప్పుడు మనకు ఆ భక్తి భావంతో, అందుకే మనకు కూడా అప్పుడు ఆ ఆనందం వస్తుంది. ఎందుకు, ప్రకృతి పురుషుడు అలా పోలుస్తున్నారు. భగవంతుడు భోక్త కాబట్టి పురుషుడు, మనం ప్రకృతి. సో భగవంతుడికి సేవ చేయటానికి 5 రసాలు ఉన్నాయని చెప్తారు కదా, శాంతరసం, దాస్యరసం, సఖ్యరసం, వాత్సల్యరసం, మాధుర్య రసం. సో మరి ఈ రసాలన్నిటికీ ఎగ్జాంపుల్స్ కూడా ఉన్నాయి. ఏమిటి, ఎవరికైనా ఏదైనా గుర్తుందా? హరే కృష్ణ మాతాజీ, తండ్రి ప్రణామం. హరే కృష్ణ. చెప్పండి మాతాజీ. శాంతరసానికి ఫ్లూట్, ఫ్లవర్స్, పాదుకలు, గడ్డి ఇవన్నీ కూడా వస్తాయి మాతాజీ. చంద్రావతి మాతాజీ హ్యాండ్ రైజ్ చేశారు. చెప్పండి మాతాజీ. చంద్రావతి, వెరీ గుడ్ మాతాజీ, ధన్యవాదాలు. శాంతరసానికి ఫ్లూటు ఇవన్నీ అంటే ఆల్ ద పారాఫనీలియా అంటారు, అంటే ఆ భగవంతుడికి సంబంధించిన వస్తువులన్నీ, దండ ఇవన్నీ కూడా, గోవు, వీటన్నిటిని శాంతరసానికి చిహ్నంగా చెప్పుకుంటాం కదా. వెరీ గుడ్, ధన్యవాదాలు మాతాజీ, అది ఇంపార్టెంట్. దాస్యరసం చంద్రావతి మాతాజీ హ్యాండ్ రైజ్ చేశారు, చెప్తారా? చెప్పండి మాతాజీ. అక్కడ ఆయనకి స్నేహితులు ఉంటారు మాతాజీ, చిత్తులకుడు, పత్తలకుడు అని దాస్యరసం వాళ్ళు వస్తారు. హనుమంతుడిని కూడా జనరల్ గా ఓన్లీ గోకులంలో అయితే మాతాజీ చెప్పినట్లుగా శాంతరసానికి వేణువు ఇవన్నీ వస్తాయి, ఫ్లవర్స్ అవి. బృందావనంలో ఈ 5 రసాలు కనపడతాయి. చిత్తులకుడు, పత్తలకుడు. మూడవది మనకి వాత్సల్య రసము యశోదానందులు, దేవకి వసుదేవులు వస్తారు. తర్వాత మాధుర్య రసానికి గోపికలు, రాధారాణి. ఇంకొకటి సఖ్య రసం, అక్కడ వాళ్ళు ఉన్నారు మాతాజీ, సుధాముడు, మధుమంగళుడు వాళ్ళు. భారతంలో అయితే అర్జున్. అదే ఇప్పుడు ఈ 5 రసాలకి ఎవరిని ఎగ్జాంపుల్ గా చెప్పొచ్చు? 5 రసాలు నవవిధ భక్తులకి అంబరీష్, అన్ని నవవిధ. ఇది రసం 5 రసాలకి 5 రసాలు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. వ్రజవాసులు చెప్పచ్చా మాతాజీ? వ్రజవాసులు మాతాజీ గోపికలు చెప్పొచ్చు కదా మాతాజీ. హరే కృష్ణ. దాస్యము, సఖ్యము అంటే శాంతరసం, అన్ని 5ంటికి కూడా ఎవరు అంటే బలరాముడు. 5 రసాలకు కూడా బలరాముడు అన్నమాట. బలరాముడు భగవంతుల్లో ఆయన యొక్క శక్తియే. మరి తర్వాత బలరాముడు అలాగే భగవంతుడికి మరి ఒక్కొక్కసారి ఇద్దరు ఒకళ్ళ పాదాలు ఒకళ్ళు ఒత్తుకోవడం, అలా సేవ కూడా చేశారు. ముఖ్యమైన ఫ్రెండ్. మరి వాత్సల్యం తమ్ముడుగా, ఆ తర్వాత మాధుర్యం గోపికలతో పాటు రాసలీలలో కూడా ఉండేవారు కాబట్టి బలరాముడు 5 రసాలకి కూడా సంకేతం అన్నమాట. ఓకే, వెరీ గుడ్. సో ఈ కామ వర్సెస్ ప్రేమ అన్న డిఫరెన్స్ చూసాము. భగవంతుణ్ణి ఈ 5 రసాలలో మనం ఏ రసంలో అయినా భగవంతుడి పట్ల ప్రేమను పెంచుకోవచ్చు అన్నది కూడా మనం ఇక్కడ మళ్ళీ గుర్తు చేస్తారు మనకి.
సో మనం ఇక్కడికి ఎందుకు వచ్చాము, ఈ భౌతిక ప్రపంచంలోకి. ఇది భగవద్గీత 7.27. ఎవరు చదువుతారు? హ్యాండ్ రేస్ చేయండి, చదవదలుచుకున్న వాళ్ళు. ఎవరైనా చదువుతారా? లేదంటే చెప్పండి. శ్రీదీప మాతాజీ. ఓకే, హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఇచ్ఛా ద్వేష సముత్థేన ద్వంద్వమోహేన భారత సర్వభూతాని సమూహం సర్గే యాంతి పరంతప. వెరీ గుడ్. హరే కృష్ణ మాతాజీ. హరే సో కృష్ణ మాతాజీ. మీనింగ్ చదువుతారా మాతాజీ? కింద ఎస్ మాతాజీ. ఓ భరత వంశీయుడా, పరంతప, కోరిక మరియు ద్వేషముల వలన కలిగిన ద్వంద్వములచే మోహితులై జీవులందరూ మోహమునందే జన్మించుచున్నారు. ఇది కంటిన్యూ మాతాజీ. కింద ఇంగ్లీష్ లో ఉంది, చదివితే అది కూడా చదివేయండి మాతాజీ. ఓకే మాతాజీ. హరే కృష్ణ. Once the underlying desire in this material world, I am the Lord of all I serve. In the material world, desire to serve oneself takes form of 6 anarthas. Kama means lust, Krodha means anger, Lobha means greed, Moha means illusion, Madha means pride, Mascharya means envy. Hare Krishna Mataji. ధన్యవాదాలు. సో మనం ఈ భౌతిక ప్రపంచంలోకి రావడం విషయం ఇక్కడ చెప్తున్నారనమాట. ఇచ్ఛాద్వేష సముద్ధేన ద్వంద్వమోహేన భారత సర్వభూతాని సమ్మోహం సర్గేయాంతి పరంతప. సో కోరిక, ఇచ్ఛలు, ద్వేషాలు, వీటి వల్ల కలిగిన ద్వంద్వాలు మనకి. మరి రాగద్వేషాలు, కోరిక ద్వేషం అంటే ఏమిటి? రాగము, కొన్నిటి మీద ఇష్టము, కొన్నిటి మీద ఇష్టం లేనితనము. వీటి వల్ల అంటే మనకి ద్వంద్వాలు. బేసికలీ రాగద్వేషాలే అసలు పెద్ద అన్నిటికంటే గొప్ప ఎగ్జాంపుల్. ద్వంద్వాలు ఆపోజిట్స్ ఏమిటంటే లాభం, నష్టం, సుఖం, దుఃఖం ఇలాంటివి చెప్తాం, శత్రువు, మిత్రుడని. అసలు మెయిన్ థింగ్ ఏంటి? రాగము, ద్వేషము. అదే ఆ ఫీలింగ్, ఇష్టం అనే ఫీలింగు, అయిష్టం అనే ఫీలింగ్ ఉండబట్టి కొందరి మీద ఇష్టాలు, కొందరి మీద అయిష్టాలు, కొన్ని వస్తువుల మీద ఇష్టం, కొన్ని వస్తువుల మీద అయిష్టం. సో అన్నిటికీ కారణం ఈ రాగం, ద్వేషం అన్నమాట. అది దేని మీదైనా మనం ప్రసరించవచ్చు, మనుషుల మీదైనా, వస్తువుల మీదైనా. సో ద్వంద్వాలకు బెస్ట్ ఎగ్జాంపుల్ రాగద్వేషాలు. కాబట్టి ఈ రాగద్వేషాల వల్ల కలిగిన ద్వంద్వాలతో మోహితులై జీవులందరూ కూడా ఈ మోహంలోనే జన్మిస్తున్నారు. మరి మనం మోహితులం అయ్యామంటే మనకు ఆ మోహంతో, రాగద్వేషంతో పనిచేస్తాము. తద్వారా కర్మబంధాలు అంటించుకుంటాము. ఆ కర్మబంధాలను బట్టి మళ్ళీ ఈ మోహంలోకి వస్తున్నాము, ఈ మోహంలోనే మళ్ళీ జన్మిస్తున్నాము అని చెప్పి ఇక్కడ మన భగవద్గీత 7.27లో కూడా చదివాం అన్నమాట. సో అంటే మనకి ఎలా ఉంటుంది అంటే ఈ మెటీరియల్ వరల్డ్లోకి ఈ మోహం వల్ల అన్నిటి ఐఎమ్ ద లార్డ్ ఆఫ్ ఆల్ ఐ సర్వ్ అంటే నాకు కనపడే వాటన్నిటికీ నేనే అధిపతినై ఉండాలి అంటే చూసినవన్నీ కావాలనుకోవడం అని చెప్పొచ్చు సింపుల్ వర్డ్స్లో. అంటే ఆ రకమైన అటువంటి మెంటాలిటీ. అలాగే మనల్ని మనం తృప్తిపరచుకోవడానికి, అంటే మనల్ని మనం అంటే మన ఇంద్రియాలను తృప్తిపరచుకోవడానికి 6 అనర్థాలు మనం తీసుకుంటున్నాము. ఏమిటి? కామం, క్రోధం, లోభం, మోహం. కామ, క్రోధ, లోభ, మోహ, మదమాత్సర్యాలు చెప్పుకున్నాం కదా. సో ఎందుకు? మన కోరికను తీర్చుకోవడానికి ఇవన్నీ ఫైనల్గా వీటన్నిటికీ గురవుతున్నాం ఈ మోహానికి. కామం వచ్చింది అంటే మరి క్రోధం వస్తుంది, తద్వారా లోభం, గ్రీడ్, మరి దురాశ, మరి మోహం. మరి మోహం అంటే విచక్షణ జ్ఞానం నశించడం అన్నమాట. అక్కడ ఇది మనకు అసలు తగిన వస్తువా కాదా, మనకు అవసరమా కాదా, మనం చేయొచ్చా చేయకూడదా ఈ పని అనేది కూడా ఆ ప్రెస్సింగ్ డిజైర్ వల్ల ఒక్కొక్కసారి ఆలోచించకపోవచ్చు. అది అక్కడ మోహం అన్నదానికి అర్థం. మదం అంటే మరి గర్వం ఉన్నప్పుడు నేనే గొప్ప, నేనే తెచ్చుకున్నాను అని ఎక్కడో అహంకారం, పైకి అలా కనిపించకపోవచ్చు కానీ మనసులో ఎక్కడో ఏదో ఉంటుంది. మనం ఏది బాగా ఏదైనా పని చేసినా, ఎక్కడైనా మనకి ఏదైనా వచ్చినా పైకి నమ్రతగా ఏదో అంటాము, అన్నా కూడా మైండ్లో ఎక్కడో ఉంటుంది మనం గొప్ప అనే ఫీలింగ్, ప్రైడ్. అలాగే మాత్సర్యం, ఎన్వి, మనకు కాకుండా ఇంకెవరైనా పొగిడినప్పుడు వెంటనే మనకి మనసులో జలసి అది కూడా ఉంటుంది. ఇవన్నీ ఎందుకు ఉంటున్నాయంటే కామమూలాలు. ఎందుకు? మనమే గొప్ప అనిపించుకోవాలి. ఐఎమ్ ద లార్డ్ ఆఫ్ ఆల్ ఐ సర్వ్, అన్నిట్లో నేనే గొప్ప అనిపించుకోవాలి, నాకే అన్ని కావాలి, నేనే అన్నిట్లో మంచి అనిపించుకోవాలి, నేనే అన్నిట్లో గొప్ప అనిపించుకోవాలి అనే ఆ మూల కారణం వల్ల ఈ మిగిలిన
అరిషడ్ వర్గాలన్నీ డెవలప్ అవుతున్నాయి. సో అది జలసీకి మళ్ళీ మూలం ఏమిటి ఈ అసూయకు అన్నదానికి ఇది కూడా ఎవరైనా చదవాలంటే చదవచ్చు. కళ్యాణి మాతాజీ హ్యాండ్ రైజ్ చేశారు, చదువుతారు మాతాజీ? ఓకే మాతాజీ. హరే కృష్ణ. Root of envy, desire to enjoy independent of Krishna. Anything which does not support our enjoyment fosters our envy more. Thus, for a materialist person, success brings pride and failure brings envy. For a devotee, success and so-called failures bring gratitude and humility. Hare Krishna. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. సో ఇంకా ఈ ఎన్వి గురించి చెప్తున్నారనమాట. ఎనీథింగ్ విచ్ డస్ నాట్ సపోర్ట్ అవర్ ఎంజాయ్మెంట్ ఫాస్టర్స్, అంటే మనకి ఇష్టం లేని జరిగినప్పుడల్లా మనకు కొంచెం, అంటే మనల్ని ఎవరైనా పొగడినప్పుడల్లా మనకు జెలసీ రావచ్చు. ఫర్ ఎగ్జాంపుల్, thus for a materialist person success brings pride and failure brings envy. ఇది మనం ఇప్పుడు చెప్పుకున్న విషయం. సో ఏదైనా మనం విజయవంతంగా చేస్తే గర్వపడిపోతాం, అదే మనం ఫెయిల్ అయ్యాం అనుకోండి, అవతల వాళ్ళు సక్సెస్ అయిన వాడి మీద జలసీ వస్తుంది అని చెప్తున్నారు. అలాగే భక్తుడు అంటే భౌతిక ప్రపంచపు ఇన్ఫ్లుయెన్స్లో ఉన్నవాళ్ళు, కానీ భక్తిభావంలో ఉన్నవాడు సక్సెస్, సో కాల్డ్ ఫెయిల్యూరు బ్రింగ్ గ్రాట్యుటీ అండ్ హ్యూమిలిటీ. సో ఏదైనా సక్సెస్ అయినా అతనికి అతను ఫెయిల్యూర్ అనుకోడు, ఎందుకంటే అతనికి రెండు సమానమే కాబట్టి. కానీ ఏదైనా అతనికి ఎప్పుడు కూడా కృతజ్ఞతే, ప్రసాద మనస్తత్వమే. భగవంతుడు లాభాన్ని ఇచ్చినా నష్టాన్ని ఇచ్చినా ప్రసాదం అని అనుకుంటున్నాడు, అదే వినయంతో తీసుకుంటున్నాడు భక్తుడు అని చెప్తున్నారు. సో పాండవులు ఇక్కడ ఉదాహరణ. మరి పాండవులు ఎన్నో కష్టాలు పడ్డారు, అయిన భగవంతుడికి అతి ప్రియులు, వీళ్ళకి భగవంతుడు ఎంతో ప్రియుడు, అయినా మరి ఎన్ని కష్టాలు పడ్డారు. ఆ కష్టాలన్నీ కూడా వాళ్ళు ఎప్పుడు కావాలని అనుకున్నారు కదా. కుంతీదేవి కూడా నాకు కష్టాలే ఇవి కృష్ణ, కష్టాలు ఉంటేనే నేను నిన్ను తలుచుకుంటాను, ఇంకా నిన్ను ఎప్పుడు తలుచుకునే అవకాశాన్ని నేను వదులుకోకుండా ఉండగలుగుతాను అని చెప్తుంది. సో అందుకని పాండవులను ఒక ఎగ్జాంపుల్గా ఇక్కడ చూపిస్తున్నారనమాట. సో భక్తుడు ఏదొచ్చినా భగవత్ ప్రసాదం అనే అనుకుంటాడు అని. సో పరమో మళ్ళీ నిర్మత్సరాణం అంటే మత్సరం అనే విషయాన్ని గురించి ఎన్నో ఎగ్జాంపుల్స్, ఎంతో ఎక్స్ప్లెనేషన్ ఇచ్చారనమాట. సో అలా నిష్కల్మషమైన మనస్సుతో ఉన్నటువంటి శుద్ధ భక్తుడికి ఈ భాగవతం చదివినప్పుడు ఇలా అర్థమవుతుంది. ఫుల్లీ సాటిస్ఫైడ్ ఇన్ పర్ఫార్మింగ్ కృష్ణ సర్వీస్, ఈజ్ నాట్ ఎన్వియస్ టువర్డ్స్ నాన్ డివోటీస్. అతనికి ఎవరి మీద జలసీ లేదు, ఈర్ష్య లేదు. ఈ భౌతిక ప్రపంచపు ప్రలోభాలను ఇంద్రియ నిగ్రహణ కూడా ఉన్నది, ఇంద్రియాలను తృప్తిపరచుకోవడానికి ప్రాకులాడడు. అలా భక్తిలో ఉన్నవాడికి ఎప్పుడు కూడా భగవంతుడి మీద మనస్సుతో ఉంటాడు. అతను భగవత్ సేవలోనే అతని ఆనందాన్ని పొందుతాడు. తన ఇంద్రియాలను సాటిస్ఫై చేసుకోవడం విషయంలో అతనికి ఎంత మాత్రం ఇంట్రెస్ట్ లేదు అని మళ్ళీ మనకి చెప్తున్నారు. వేద్యం వాస్తవం అత్ర వస్తువు అంటే అతనికి ఈ సత్యం, ఇక్కడ చెప్పబడినటువంటి ఈ సత్యం అనే విషయం వెంటనే ఈ భక్తుడికి అర్థమైపోతుంది. వస్తువు అంటే ఇక్కడ సబ్స్టెన్స్, విషయం, భాగవతంలో చెప్పిన విషయము అని చెప్పేసి వేద్యం తెలుసుకుంటాడు. అత్ర ఇక్కడ చెప్పబడిన విషయం అని అతను వస్తువు అంటే ఏమిటి ఇక్కడ చెప్పబడిన విషయం, వస్తువు భగవంతుడు, అబ్సల్యూట్ ట్రూత్, పరమసత్యం. ముందే చెప్పారు కదా పరమసత్యం. సో ఆ పరమసత్యాన్ని తెలుసుకుంటాడు. ఇది సో సో ఒక వ్యక్తి ఈ వస్తువును, ఈ పరమసత్యాన్ని వెంటనే తెలుసుకుంటాడు. ఏమని తెలుసుకుంటాడు, ఏమిటి ఆ విషయం అంటే పరమసత్యం యొక్క లక్షణాలు మళ్ళీ చెప్తున్నారనమాట. పరమసత్యం అనే పేరు భగవంతుడు ఆ రకంగా పిలుస్తూ మరి ఆ పరమసత్యాన్ని తెలుసుకుంటాడు. ఆ విషయం అన్నారు కదా, ఏమిటి ఆ విషయం అంటే ఇదే జన్మాదస్యయతో, అంటే ఆయన సృష్టి స్థితి లయల కారకుడు, ఆయన స్వరాట్ అన్నిటికీ సర్వస్వతంత్రుడు. తర్వాత మాయ, టు సీ ఎనీథింగ్ ఇండిపెండెంట్ ఆఫ్ కృష్ణ, అంటే ఈ మాయ అంటే ఏమిటంటే భగవంతుడితో కనెక్షన్ లేకుండా మనం ఏదైనా చూసినప్పుడు మాయలో ఉన్నట్లు లెక్క. మరి అన్నిట్లోనూ సర్వకారణ కారణుడు అనేది మనం మర్చిపోయినప్పుడు మాయలో ఉన్నట్లు లెక్క అని చెప్తున్నారు. సో అది
మళ్ళీ ఇక్కడ అబ్సల్యూట్ ట్రూత్. సో ఇది మీరు గోలోక చార్ట్లో సైడ్లో చూసినట్లయితే మీకు ఈ చార్ట్ కనిపిస్తుంది. సో భగవంతుడు ఆయన అంశ బలరాముడు, ఆ తర్వాత బలరాముడు నుంచి మరి ఇక్కడ అనిరుద్ధుడు, వాసుదేవుడు, సంకర్షణుడు, ప్రద్యుమ్నుడు, ఆ తర్వాత మళ్ళీ నారాయణుడు, నారాయణ నుంచి పురుష అవతారాలన్నీ కారణోదక సాయి విష్ణు, గర్భోదక సాయి విష్ణు, క్షీరోదక సాయి విష్ణు ఇవన్నీ రావడము. ఆ తర్వాత మరి సంకర్షణం నుంచి వీళ్ళు నలుగురు వస్తారు, అనిరుద్ధ, వాసుదేవ, మహాసంకర్షణుడు, ప్రద్యుమ్నుడు, వీళ్ళంతా సంకర్షణం నుంచి వస్తారు. సో ఇలా ఈ చార్ట్ ఇక్కడ చూపిస్తున్నారు. రాధారాణి, ఆ రాధారాణి నుంచి మరి లక్ష్మీదేవి, అంటే రాధారాణి భగవంతుడి యొక్క బాహ్య శక్తియే కాబట్టి, తర్వాత మరి ఆవిడ నుండి లక్ష్మీదేవి, మహామాయ, తర్వాత మళ్ళీ రాధారాణి నుంచి ఈ ప్రకృతి శక్తి దుర్గా, కాళి అని చెప్పేసి ఇక్కడ చూపిస్తున్నారు. సో ఈ చార్ట్ని గోలోక చార్ట్లో చూడొచ్చు మీరు, సైడ్లో ఉంటుంది. సో వేద్యం వాస్తవం అత్ర వస్తు అంటే మరి పరమ సత్యాన్ని మళ్ళీ ఇలా వర్ణిస్తున్నారు అని చెప్పి ఇక్కడ కూడా ఆ పరమ సత్యాన్ని ఇలా డిఫరెంట్ ఫామ్స్లో మనకి ఇక్కడ చూపిస్తున్నారు. ఇక్కడేమో ఈ అవతారాలతో ఇలా చూపించారు, ఎక్స్టెన్షన్స్. ఇక్కడ మళ్ళీ లీలా అవతారాలు, పురుష అవతారాలు. పురుష అవతారాలు అంటే క్షీరోదక సాయి, గర్భోదక సాయి, క్షీరోదక సాయి విష్ణువు. లీలా అవతారాలు అంటే మత్స్యకూర్మ, రాముడు, మరి ఈ దశావతారాల్లో అవతారాలు, లీలా అవతారాలన్నీ వామన, వరాహ, నృసింహ, మత్స్యకూర్మ, రామ, ఇవన్నీ కూడా లీలా అవతారాలు. అలాగే గుణావతారాలు అంటే సత్వరజస్తమో గుణాలను సూచించే బ్రహ్మ, విష్ణు, మహేశ్వరులు, వాళ్ళు గుణావతారాలు. ఇవన్నీ కూడా చెప్తున్నారనమాట. మన్వంతర అవతారం, యుగావతారాలు అంటే మరి యుగావతారాలు అంటే సత్య, త్రేత, ద్వాపర, కలి, ఇవన్నీ ఇక్కడ ఈ చార్ట్లో వస్తాయి. సో భగవంతుడు వస్తు అన్నారు కాబట్టి ఆ వస్తువు అంటే ఆ సబ్స్టెన్స్, ఆ విషయం ఏమిటి భగవంతుడిది అన్నది ఏం చూస్తామని ఇట్లా డిఫరెంట్ ఫామ్స్లో మనకి ఇదంతా ఇక్కడ చెప్తున్నారు. సో శివదం అంటే శుభప్రదం, తాపత్రయోన్మూలనం, ఈ భౌతిక తాపత్రయాలన్నీ నిర్మూలనం చేసేది ఈ భాగవతం అని చెప్పారు. సో ఈ భాగవతంలో ఉన్న ఈ సబ్స్టెన్స్, ఈ పరమసత్యం భగవంతుణ్ణి తెలుసుకున్నప్పుడు మనల్ని మనం అర్థం చేసుకోగలుగుతాం. భగవంతుడితో రిలేషన్షిప్ విత్ వస్తు అంటే భగవంతుడితో మన వస్తువు ఏమిటి, ఇక్కడ భగవంతుడే ఇక్కడ విషయం కాబట్టి ఆయనతో రిలేషన్షిప్, ఆయనతో మన యొక్క అనుబంధం ఏమిటి అన్నది తెలుసుకోగలుగుతాం, భగవంతుని తెలుసుకోగలుగుతాం. దానివల్ల ఫలితం ఏమిటి అంటే ఇది 3rd శ్లోక. ప్రయోజనం ఏమిటా ప్రయోజనం? శివదం, ఆల్ ఆస్పిషియస్నెస్. అది కూడా మరి ఇందులో కూడా చెప్పారు. బట్ దాని రిజల్ట్ ఏమొస్తుంది భగవంతుని తెలుసుకుంటే అది శుభదాయకం, ఆనందం వస్తుంది. ఆ దివ్యానందం, నిత్యానందం, బ్రహ్మానందం, ఆ స్థితి. సో అది ఎలాంటి స్థితి అంటే తాపత్రయోన్మూలనం, మిజరీస్ ఆఫ్ లైఫ్. అంటే భౌతిక ప్రపంచపు క్లేశాలు ఏవి కూడా మనల్ని బాధించవు. అంటే ఈ స్థితి వచ్చిన వాడికి కష్టాలు ఏమి రావా, ఈ భౌతిక కష్టాలు అనే డౌట్ వస్తే మనకి దాని ఆన్సర్ ఏమిటి అంటే నీకే కష్టం వచ్చినా కూడా ఈ నిత్యానందం, బ్రహ్మానందంలో ఉన్నవాడికి ఏ కష్టం బాధించని స్థితి. నీకు ఏది జరిగినా భౌతికంగా నిన్నది ఏ రకంగా కూడా బాధించదు. ఆ స్థితికి, అంత బ్రహ్మాండమైన ఆనంద స్థితిలో ఉంటారు అని అర్థం శివదం. సో ఎందుకు అన్నిటినీ భగవంతుడి కనెక్షన్తోనే చూస్తాడు. సర్వకారణ కారణుడు అన్నది కంప్లీట్గా ప్రాక్టికల్గా తెలుసుకున్నవాడు కాబట్టి. మెటీరియల్ మిజరీస్ బికమ్ ఇన్సిగ్నిఫికెంట్. భౌతిక కష్టాలని తృణప్రాయం అయిపోతాయి. ఎంతటి కష్టం కూడా కష్టం అనిపించదు. అది మిజరీసే సోర్స్ ఆఫ్ హ్యాపీనెస్. ఆ కష్టంలోనే ఆనందాన్ని చూస్తాడు. ఎగ్జాంపుల్ పాండవులను చూసాం, ఫీల్స్ మోర్ క్లోజర్ టు కృష్ణ. ఎగ్జాంపుల్ కుంతీదేవి, నీ కష్టాల్లో ఉన్నప్పుడే నీకు ఇంకా దగ్గరగా ఉంటుంది మాకు అని కుంతీదేవి చెప్పినట్లు అదొక ఎగ్జాంపుల్ ఇక్కడ చెప్తున్నారు. సో తాపత్రయోన్మూలనం, అన్ని తాపత్రయాలు, బాధలను కూడా మనకి తృణప్రాయం చేసేటట్లుగా చేయగలదు. అంతటి శివదం, అంతటి శుభప్రదం, అంతటి ఆనందదాయకం అన్నది చెప్తున్నారు. సో అన్ని ఎవ్రీథింగ్ ఇన్ కనెక్షన్, ప్రతిదీ భగవంతుడితోనే కనెక్షన్ ఉంటుంది. సర్వకారణ కారణుడు అన్నది ఎప్పుడు మన మనస్సులో ఉంటుంది.
ఇది కూడా మధ్యలీల చైతన్య చరితామృతంలో. స్థావర జంగమాదేఖే నా దేఖే తారామూర్తి సర్వత్ర హయ నిజ ఇష్టదేవ స్ఫూర్తి. మహాభాగవతంలో అడ్వాన్స్ డివోటీ అన్నీ కూడా చూస్తాడు, కదిలేవి కదలనివి అన్నీ. హీ డస్ నాట్ ఎగ్జాక్ట్లీ సీ దేర్ ఫార్మ్స్, rather everywhere he immediately sees manifest the form of the Supreme Lord. So భాగవతం, మహాభాగవతం అంటే భాగవతులు 2 రకాలని చెప్పుకున్నాం కదా. ఏమిటవి? భాగవత 2 రకాలు ఎవరు? బుక్ భాగవత అండ్ భక్త భాగవత మాతాజీ. వెరీ గుడ్. సో ఇక్కడ మహాభాగవత అంటే ఏ భాగవతం గురించి చెప్తున్నారు? వెరీ గుడ్, భక్త భాగవత. సో అడ్వాన్స్డ్ డివోటీ అంటే ఉత్తమాధికారి అంటే ఆ భక్తుడు అన్ని కదలని వాటిల్లో చరాచర రెండిట్లో కూడా వాటి ఆకారాలు చూడడట. అన్నిట్లోనూ మరి ఏం చూస్తాడంటే భగవంతుని చూస్తాడు. మరి అంతే కదా, మనం భగవద్గీతలో కూడా చూసాం కదా, శునీచైవ స్వపాకేచ పండిత సమదర్శిన అని. సో ఏదైనా మరి గోవులోను దాంట్లోనూ కుక్కలోను అన్నిట్లోనూ కూడా భగవంతుణ్ణి చూస్తున్నాడు అని చెప్పి, విద్యా వినయ సంపన్ని బ్రాహ్మణే గవిహస్తిని శునీచైవ స్వపాకేచ పండిత సమదర్శిన అని చూస్తాం. సో విద్యా వినయ సంపన్నుడైన బ్రాహ్మణుడైనా, గోవైనా, ఏనుగైనా, మరి కుక్క అయినా, మాంసం తినేవాడైనా, ఎవరైనా సరే పండితుడు వివేకవంతుడు సమంగానే చూస్తాడు అందరినీ. అదే ఇక్కడ మళ్ళీ చెప్తున్నారు అన్నట్టు. ఇమీడియట్లీ సీస్ మేనిఫెస్ట్ ద ఫార్మ్ ఆఫ్ ద సుప్రీం. కదిలేది కదలంది ఏదైనా సరే దాని ఫామ్ చూడడు, దాంట్లో భగవంతుడినే చూస్తాడు అని చెప్పి చెప్తున్నారు ఆ భక్తుడు. సో ఇక్కడ ప్రతాపరుద్రుడు ఆ టైంలో 15వ శతాబ్దంలో మీరు వినే ఉంటారు హిస్టరీ లెసన్స్ లో, ఆయన ఒక పెద్ద రాజు. ఆ ప్రతాపరుద్రుడు చాలా గొప్ప భక్తుడు పాపం. అయినా చైతన్య మహాప్రభు మరి రాజుగారు, పెద్ద రాజు ఆయన, చక్రవర్తి. ఆయనకేదో మనమేదో రాజుగారులని వాళ్ళని చూసిన వాళ్ళం ఎందుకు అంటే, మరి భక్తులు ఎంతో సింపుల్ గా ఉంటారు కాబట్టి ఆయన చూడ్డానికి కూడా పెద్దగా చూడలేదు ప్రతాపరుద్రుడిని. కానీ ప్రతాపరుద్రుడి కుమారుణ్ణి చూశారు. సో ఆ ప్రతాపరుద్రుడు కొడుకు వచ్చి ఆయన చైతన్య మహాప్రభు దర్శనం చేసుకోవడం ఇక్కడ చూపిస్తున్నారు. ఇక్కడ ప్రతాపరుద్రుడు చాలా సంతోషించాడు, కుమారుడికైనా సరే ఆయన చూసే అదృష్టం కలిగింది అని. అదొక ఇక్కడ మనకు చూపిస్తున్నారనమాట. అంటే భక్తుడు ఏదైనా సరే దాంట్లో భగవంతుని చూస్తారన్న దాంట్లో ఇక్కడ ఈ స్టోరీ ఒకటి చెప్తున్నారు. రెండవది, ప్రభుపాద స్మాషింగ్ ఐస్ డ్యూరింగ్ మార్నింగ్ వాక్. ఆయన వాక్ చేసేటప్పుడు ఐస్ని ఇలా ఇలా దీంతో పొడి చేస్తున్నారు, అంటే చిత కొడుతున్నారట ఆయన వాకింగ్ స్టిక్తో. దేనికి అంటే మరి ఐస్ వాటర్ ఘనీభవించడం. అంటే మనం మెటీరియలిస్టిక్ దీంట్లో ఉన్నప్పుడు మరి మనకి ఈ మాయలో ఉంటాం. అదే గనక మరి మనం ఆ మాయని గనక మనం ఛేదించగలిగితే అది వాటర్ లాగా మరి కలిసిపోయి ఇదవుతుంది అన్న ఎగ్జాంపుల్గా అది చేశారు అని చెప్పి ఒక స్టోరీ అన్నమాట, ఒక చిన్న ఉదంతం. ఆ రెండు ఇక్కడ చెప్తున్నారు. తర్వాత అన్నీ కూడా భగవంతుడితో, సీయింగ్ ఎవ్రీథింగ్ ఇన్ కనెక్షన్ టు యాప్స్, అన్నీ పరమసత్యానికి చిహ్నంగా చూడగలగటం ప్రతిదీని కూడా. ఇది కూడా తత్తేను కంపాం సుసమీక్షమానో భుంజన ఏవాత్మా కృతం విపాకం హృద్వాగ్వాపుర్భిర్విదధాన్ నమస్తే జీవేతయో ముక్తిపదే సదా వాభాక్. అంటే పూర్వకర్మఫలాల ఓర్పుతో, కర్మఫలాలన్నింటినీ కూడా ఓర్పుతో అనుభవిస్తూ మనోవాక్కాయములచే నీకు నమస్కరిస్తూ నీ నిర్హేతుక కరుణకై మనస్పూర్వకంగా ప్రతీక్షించేవాడే నిజమైన ముక్తికి అధికారి అని చెప్పి చెప్తున్నారనమాట. ఇది ఇంకొక
శ్లోకం. అంటే మనకి ఏది బాధలు ఏది అనుభవిస్తున్నా ఈ జన్మలో అవన్నీ పూర్వకర్మ ఫలాలు అనేటటువంటి భావంతో, ఓర్పుతో మనం వాటినన్నిటిని ఇదేమిటి భగవంతుడా నన్ను ఇలా చేసావు, నాకు ఈ కష్టం ఇచ్చావు అని అనుకోకుండా, ఇది నేను ఏ జన్మలోనూ చేసిన పాపం కాబట్టి ఈ జన్మలో నేను అనుభవించాల్సి వస్తుందని మనస్ఫూర్తిగా అండర్స్టాండింగ్తో మనం అనుభవించినట్లయితే అనుభవిస్తూ మనోవాక్కాయ కర్మలతో నీకు నమస్కరించడం. అంటే మనో వాక్కు కాయం త్రికరణ శుద్ధి అని అర్థం. మనస్సు, వాక్కు, మరి మూడవది ఏంటి శరీరం. సో మనం మరి మనసులో ఒకటి పెట్టుకుని నోటితో ఇంకొక మాటని, చేతితో ఇంకో పని చేసామంటే కరెక్ట్ ఆపోజిట్ ఆ త్రికరణ శుద్ధికి. సో ఏది అనుకుంటామో అదే చెప్పాలి, ఏది చెప్తామో అదే చెయ్యాలి. అప్పుడే మనోవాక్కాయ కర్మలు అన్నీ కూడా కోఆర్డినేషన్లో ఉన్నట్లు. సో ఆ మనోవాక్కాయ కర్మలు త్రికరణ శుద్ధితో నీకు నమస్కరిస్తూ, సో పైకొకటి లోపలొకటి కాకుండా నీ కంప్లీట్గా అదే భావంతో ఉంటూ, నీ నిర్హేతుక కరుణకై మనఃపూర్వకంగా ప్రతీక్షించేవాడే నిజంగా ముక్తికి అర్హుడు అని చెప్తున్నారు. సో ఏ కష్టాన్ని వచ్చినా ఇక్కడ పాయింట్ ఏమిటంటే 2 పాయింట్స్. ఒకటి, ఏదొచ్చినా భగవంతుడు మనకి ఆయన ఎందుకు వచ్చింది అంటే మనం చేసిన పనికి మనం రిజల్ట్ అనుభవిస్తున్నాము అనుకుంటూ భగవంతుడిని భక్తితో, భావంతో, త్రికరణ శుద్ధి భక్తితో ఉండగలగటం. అప్పుడు అది మోక్షానికి దారి. మరి మనం చూస్తే ఇందాక చెప్పుకున్న ఎగ్జాంపుల్లో కూడా మరి అంతే కదా, ఏ పని చేసినా కష్టమైన నష్టమైన భగవత్ ప్రసాదంగా స్వీకరించడం అంటే ఇదే. శ్రీమద్భాగవతే మహాముని కృతే, మహాముని వ్యాసదేవుడు రచించినటువంటి శ్రీమద్ భాగవతం మరి ఆయన అన్ని అయిపోయిన తర్వాత రచించారని చెప్పుకున్నాం. వేదాలు ఋగ్వేదం, యజుర్వేదం, సామవేదం, అథర్వణ వేదం, ఆ తర్వాత ఉపనిషత్తులు అన్నీ కూడా రచించారు. ఉపనిషత్తులు, ఉపవేదాలు, ఉపాంగ వేదాలు, తర్వాత ఇవన్నీ కూడా ఇక్కడ మనకి లిస్ట్ చేశారనమాట ఉపనిషత్తులు. ఆ తర్వాత ధర్మశాస్త్రాలు, నారద పంచరత్నాలు, తర్వాత శృతులు, స్మృతులు, ఆ తర్వాత పంచరత్న తంత్రాలు, తర్వాత ఇవన్నీ, అలాగే మరి పురాణాలు, 18 పురాణాలు, ఇంకో 18 ఉప పురాణాలు, ఇవన్నీ కూడా నారదుడు రచించిన తర్వాత ఇన్ని రచించినా ఆయనకి తృప్తిగా లేదు. ఎందుకు? కంప్లీట్గా భగవంతుణ్ణి అండర్స్టాండ్ చేసుకున్నాను అని ఆయనకు ఆ తృప్తి రావడంలా. అప్పుడు మరి ఆయన స్వయంగా నారాయణుడే అయినప్పటికీ కూడా ఇక్కడ ఒక శిష్యుడి రూపంలో వచ్చారు కాబట్టి ఆయన గురువుగా నారదముని అప్పుడు వచ్చి నువ్వు భాగవతంలో భగవంతుడి యొక్క చరిత్రను భాగవతం రాయి, అప్పుడు నీకు బాగుంటుంది అని చెప్తే అప్పుడు భాగవతాన్ని రచించడం ఇక్కడ అది చూపిస్తున్నారు. కింవా పరైర్, ఇక ఆయన చేతి నుంచి విరచితమైన ఈ శ్రీమద్ భాగవతం ఉండగా ఇంకా వేరే గ్రంథం ఎందుకు? కింవా పరైర్, వేరే గ్రంథం ఎందుకు అంటున్నారు. సో భాగవతం వెంటనే మనకి భగవంతుని తెలుసుకునేటట్లు నిర్మల మనస్తత్వం, మత్సరం లేనటువంటి పవిత్రులకు ఇమ్మీడియట్గా అర్థమవుతుందని చెప్పారు కదా. ఇంకా వేరే పుస్తకం ఎందుకు? భగవంతుడే సమస్త వెలుగు, సమస్త ఆనందం, సమస్త ఆల్ పర్ఫెక్షన్ మనం చూసాం కదా. అలాగే భాగవతం కూడా భగవంతుడే, భాగవతమే భగవంతుడు అని చెప్పి స్వయంగా శ్రీకృష్ణుడే అని చెప్పి చెప్తున్నారు. ప్రభుపాద 1.3.40 భాష్యంలో ఇది చెప్పడం జరిగింది. ఈశ్వర సద్యో హృద్య, సో కింవా పరైరీశ్వరో సద్యో హృద్యవరుధ్యతే అత్ర. సో ఇది విన్న తర్వాత తక్షణమే, సద్యో అంటే తక్షణమే, మరి అవరుధ్యతో అంటే మనస్సులో సుస్థాపితం చేసుకుంటాడు అక్కడ అని చెప్పి చెప్తున్నారనమాట. అంటే పరమహంస స్టేజ్ లోకి వెళ్తాడు అని చెప్పి చెప్తున్నారు. సో సద్యో హృదయ అవరుధ్యతే అత్ర, సో ఇమ్మీడియట్ గా ఆ స్టేజ్ కి వెళ్తాడు. కృతిభి, సో కృతిభి శుశ్రూభిష్ తక్షణాత్. కృతిభి అంటే మరి ఆ పవిత్రమైనటువంటి ఆత్మ ఉన్నవాళ్ళు, శుశ్రూషుభిస్ అంటే ఈ అండర్స్టాండింగ్తో, ఈ పరిజ్ఞానంతో తక్షణాత్ ఆ క్షణంలోనే భగవంతుణ్ణి మనసులో స్థాపితం చేసుకోగలుగుతారు. సో కృతిభి
అంటే పవిత్రాత్ములు అని చెప్పి, పయస్ అంటే అపవిత్రమైన వాళ్ళు. సో క్వాలిఫికేషన్ ఏమిటి? తక్షణాత్ ఇమ్మీడియట్ గా భగవంతుని తెలుసుకోవడానికి అర్హత ఏమిటి అంటే కృతిభి అంటే ఆ పవిత్రమైన మెంటాలిటీ. రెండవది శుశ్రూషుభిస్ అంటే ఈ అండర్స్టాండింగ్ తో, అంటే భాగవతాన్ని ఈ రకంగా వినాలి అనేటటువంటి ఈ అండర్స్టాండింగ్ తో, ఆ కోరికతో విన్నప్పుడు మనకు భగవంతుడు వెంటనే మన మనసులో ఎస్టాబ్లిష్ అవుతాడు, కనెక్షన్ ఏర్పడుతుంది అని చెప్పి చెప్తారు. సో ఈ కృతిభి అంటే ఈ పవిత్రతను ఎలా పెంచుకోవాలి అనేది కూడా మనకు 1.2.16 శ్లోకంలో భాగవతంలో చెప్తారు. ఏమిటది? శుశ్రూషో శ్రద్ధదానస్య వాసుదేవ కథా రుచి శ్యాన్మహాత్ సేవయా విప్రా పుణ్యతీర్థాని నిషేవనాత్. అంటే విప్రులారా, సర్వపాప దూరులైనటువంటి మహాభక్తులకు సేవను కూర్చుట ద్వారా గొప్ప సేవ కొనరించబడుతోంది. సో భక్తులకు సేవ చేయటమే గొప్ప సేవ అని చెప్తున్నారు. అలాంటి సేవ ద్వారా మనిషికి వాసుదేవుడి కథలను శ్రవణం చేయడంలో ఉత్సాహం కలుగుతుంది, రుచి ఉత్పన్నమవుతుంది. సో ఎప్పుడైతే నువ్వు ఆ శుద్ధ భక్తులు, ఇక శుద్ధ భక్తులు ఎవరు అన్నది మనం చాలా ఇందాక వివరంగా చూసాం. 6 క్వాలిటీస్ ఇవన్నీ ఉన్నవాళ్ళు ఆ శుద్ధ భక్తులు కి సేవ చేసినప్పుడు అలాంటి సేవతో భగవంతుడి కథలు వినాలనేటటువంటి ఇంట్రెస్ట్ కలుగుతుంది అని చెప్పి. మరి సుఖదేవ గోస్వామి పరీక్షిత్ మహారాజ్ మరి ఆ సుఖదేవ గోస్వామి లాంటి దివ్య పురుషుడికి, ఆయన ముక్త పురుషుడు కాబట్టి ఆయనని అభ్యర్థించబట్టే ఆయన ఇచ్చిన సలహాతో మరి భాగవతం విని ముక్తిని తెచ్చుకోగలిగాడు. సో అది ఇక్కడ చెప్తున్నారు. ఇక్కడ నారదముని అంటే భక్తుల సాంగత్యంలో మనం ఎలా పవిత్రులం అవ్వచ్చు అనే దానికి ఎగ్జాంపుల్ గా మరి అదొకటి. ఇంకోటి నారదముని స్టోరీ కూడా. మరి ఆయనకి తండ్రి వివాహం చేసుకోమని బ్రహ్మదేవుడు అంటే ఆయన చేసుకోని అనేసరికి ఆయన చెప్పించి మరి గంధర్వలోకానికి పంపిస్తాడు. గంధర్వలోకంలో మళ్ళీ వాళ్ళంతా ఎంతో గొప్ప సంగీత విద్వాంసులు కదా. ఈయన ఏదో వాయిస్తూ ఏదో తప్పు చేస్తే ఆ గంధర్వులు మళ్ళీ కోపంతో వాళ్ళు భూలోకంలోకి పంపిస్తారు. సో భూలోకంలో ఆయన ఈ మునుల ఆశ్రమంలో పాపం వాళ్ళ తల్లి అక్కడ వాళ్ళకి అన్ని పరిచర్యలు చేస్తూ ఉండేది. ఈయన ఆశ్రమంలో ఉండి ఆ మునులందరికీ ఆ చాతుర్మాసంలో వీళ్ళు ఎన్నో యజ్ఞాలు యాగాలు చేస్తూ ఉంటారు కదా మునులు. ఆ చాతుర్మాసంలో వాళ్ళకి విపరీతమైన సేవ చేసి ఆ తర్వాత తన తల్లికి కూడా, ఆవిడ కూడా పోయిన తర్వాత ఆయనకు ఆ సేవతో మళ్ళీ తిరిగి ఆయనకు తన లోకానికి తను వెళ్ళగలుగుతాడు. సో ఆ నారద ముని స్టోరీని ఒక ఎగ్జాంపుల్ అంటే భక్తులకు సేవ చేసినప్పుడు మనకు భాగవతంలో మనం పొందటానికి ఆ పవిత్రత ఎలా వస్తుంది అంటే భక్తుల సేవ ద్వారా వస్తుంది అనడానికి ఇది ఒక ఎగ్జాంపుల్ అన్నమాట స్టోరీ. తర్వాత క్రమేణా అలా వాళ్ళకి సేవ చేసినప్పుడు మన హార్ట్, మన హృదయం కూడా పవిత్రం అవుతాయి అని చెప్పి చెప్తున్నారు. అది కూడా భాగవతం నెక్స్ట్ శ్లోకాలో మళ్ళీ చెప్తారు, 2nd చాప్టర్లో. శృణ్వతాం స్వకథా కృష్ణ పుణ్యశ్రవణ కీర్తన హృద్యంతస్థో హ్యభద్రాణి విధునోతి సుహృత్సతాం. అంటే ఇది ఎవరైనా మీనింగ్ చదువుతారా ఈ భాగవత్ శ్లోకానికి తాత్పర్యం? హరే కృష్ణ. రాజేశ్వరి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ప్రణామాలు మాతాజీ. పరమాత్మగా సర్వజీవ హృదయములలో నిలిచిన వాడును శ్రద్ధావంతులైన భక్తుల శ్రేయోభిలాషియువకు శ్రీకృష్ణ భగవానుడు చక్కగా శ్రవణ కీర్తనములు జరిగినప్పుడు పుణ్యప్రదములైన తన దివ్య లీలా కథల ఎడ శ్రవణోత్సాహమును పెంపొందించుకొనిన భక్తుని హృదయం నుండి భౌతిక సుఖాభిలాషను తొలగించి వేయుచున్నాడు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. సో పరమాత్మగా ఈ అందరి హృదయాల్లో ఉన్న భగవంతుడు ఈ శ్రద్ధున్న భక్తులు యొక్క శ్రేయోభిలాషి అయిన భగవంతుడు. మరి సుహృదం సర్వభూతానం, అందరికీ శ్రేయోభిలాషి కదా భగవంతుడు. అలా ఆయన భగవంతుడు చక్కగా శ్రవణ కీర్తనలు జరిగినప్పుడు పుణ్యప్రదాలైన తన దివ్యలీలా కథల ఎడ శ్రవణోత్సాహమును పెంపొందించుకున్న భక్తుని హృదయం నుండి భౌతిక సుఖాభిలాషను తొలగించి వేయుచున్నాడు. అందుకే మహాత్ములు కథయంతశ్చ మాం నిత్యం
నిత్య అని మనం చూస్తాం మహాత్ముల లక్షణాల్లో. సో వాళ్ళు ఎప్పుడు కూడా మరి నన్ను తుష్యంతిచ రమంతిచ, ఇప్పుడు నా యొక్క కథలు లీలలు చెప్పుకోవటంలో ఈ మహాత్ములు తృప్తిని ఆనందాన్ని పొందుతూ ఉంటారు అని మనం 10. ఐ థింక్ అది 10.9 వెరీ గుడ్ 10.9 శ్లోకాలు చూస్తాం కదా మహాత్ముల లక్షణాలు. సో అది ఇక్కడ మళ్ళీ మనకి గుర్తు చేస్తున్నారనమాట. సో భగవంతుని అట్లా భగవంతుడిని మనసులో పెట్టుకుని వాళ్ళు ఈ రకంగా వాళ్ళ యొక్క భౌతిక సుఖాభిలాషను తొలగించి వేస్తున్నారు అని చెప్పి. సో ఇది కూడా దీనికి కూడా మరి నారదముని ఎప్పుడైతే ఈ భక్తుల సాంగత్యంలో ఉండి మునులందరికీ ఇలా సేవలు చేయడం జరిగిందో ఆయనకు మళ్ళీ తిరిగి ఈ తన లోకానికి వెళ్ళే అర్హత కలిగింది. తర్వాత మరి క్రమేణ మరి హృదయ అంటే ఒక్క రోజులో రాదు, ఆ సేవతో మనం ఓపికగా అలా ఉన్నప్పుడు మెల్లమెల్లగా మనకి ఆ స్టేజ్ వస్తుంది అని చెప్తున్నారు. సో అందుకని మళ్ళీ నెక్స్ట్ శ్లోక కూడా మనం ఇది మొదట్లో చదివిందే కదా మనం ఇంతకుముందు. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయ భగవత్యుత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికి. సో ఇది మీనింగ్ చదువుతారా ఈ శ్లోకానికి ఎవరైనా? సో ఇవన్నీ కూడా భగవద్భక్తుల వల్ల భగవద్భక్తుల సాంగత్యంలో సేవలో ఉన్నప్పుడు మనకి హృదయం ఎలా పవిత్రం అవుతుంది అన్న దానికి ఎగ్జాంపుల్ గా ఇవన్నీ చెప్తున్నారు. చదవండి మాతాజీ. నిత్యముగా ఉన్నదించినటువంటి శ్రీమద్ భాగవత ఉపదేశముల శ్రవణము శుద్ధ భక్తుల సేవనము ద్వారా హృదయమునందలి అభద్రములన్నీయును దాదాపు సంపూర్ణముగా నశించిపోయి ఉత్తమ శ్లోకుడైన శ్రీ కృష్ణ భగవాను నీయడ అకుంఠితమైన ప్రేమయుత సేవ స్థాపితం కాగలదు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. నిత్యముగా ఆనరించినటువంటి భాగవతోపదేశాల శ్రవణం, భక్తుల సేవ, హృదయంలో వీటి ద్వారా మన హృదయంలో ఉన్న కల్మషాలన్నీ కూడా నశించిపోయి మరి భగవంతుడి పట్ల ప్రేమ కలుగుతుంది అన్నది ఇక్కడ మీనింగ్ అన్నమాట. సో మళ్ళీ రిపిటిషన్ అంటే అంత క్లియర్గా మళ్ళీ చెప్తున్నారు. భాగవతోపదేశాల శ్రవణము, ఆ తర్వాత భక్తుల సేవ ద్వారా మనకు ఈ పవిత్రత సాధ్యపడుతుంది స్లోగా అని చెప్తున్నారు. ఇది శ్రీలా ప్రభుపాద 1.1.2 భాష్యం. ఇది హ్యాండ్ రైజ్ చేశారు ఇందాక మాతాజీ. మాతాజీ హరే కృష్ణ మాతాజీ, మీరు చదువుతారా మాతాజీ ఇది? ఓకే. భౌతిక భావనలో ఉన్నప్పుడు మనుజుడు తాను గాంచెడి సర్వమునకు తాను ప్రభువును అన్నట్లు వర్తించు కారణముననే త్రివిధ తాపాలకు లోనగుచుండును. కానీ అతడు నిత్య సేవకునిగా తన నిజస్థితిని గుర్తించగలిగినచో శీఘ్రమే సర్వతాపత్రయముల నుండి ముక్తుడు కాగలడు. భౌతిక ప్రకృతిపై ఆధిపత్యము చలాయించవలెను అని యత్నించినంత కాలము మనుజుడు శ్రీకృష్ణ భగవానునికి దాసుడు కాజాలడు. అనగా జీవుడు శుద్ధ చైతన్యములో తన నిజస్థితి యందు నిలిచినప్పుడే శ్రీకృష్ణ భగవానునికి సేవను కూర్చగలగాడు. అట్టి సేవ ద్వారా అతడు శీఘ్రమే సర్వ విధములైన భౌతిక క్లేశముల నుండి ముక్తుడు కాగలడు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇది చివరిగా మనకి మళ్ళీ ఒకసారి భాష్యం చూస్తున్నాం అన్నమాట. ఇప్పటి వరకు మరి శ్లోకాన్ని క్లియర్గా వర్డ్ బై వర్డ్ ఎగ్జాంపుల్స్తో చూసాము. ఇప్పుడు సో ఫైనల్గా భాష్యంలో ఏం చెప్తున్నారు ప్రభుపాద? భౌతిక భావనలో ఉన్నప్పుడు మరి అన్నిటికీ మనమే ప్రభువును అనుకుంటాం కదా, అన్నిట్లో మనమే గొప్పగా ఉండాలి అని సింపుల్గా చెప్పాలంటే ఆ ఫీలింగ్. అందుకే మనం ఈ త్రివిధ తాపాలకు లోనవుతూ ఉంటాం. మెయిన్ది ఆధ్యాత్మికమే. అందుకే మైండ్ బాడీ వల్లే ఎక్కువ మనకు కష్టాలు వచ్చాయి. ఎందుకంటే మన మనస్సు వల్ల, మనసులో ఉన్న ఈ ఆలోచనల వల్ల. అందుకే మంత్ర అంటే అర్థం ఏమిటి? మనస్సును త్రయింపజేసేది. దేని నుంచి త్రయింపజేస్తోంది? ఈ భౌతిక భావనల నుంచి త్రయింపజేస్తోంది. మైండ్ని ఈ అన్నెసెసరీ వాటి నుంచి, ఈ భౌతికమైనటువంటి ఈ విషయాల నుంచి భగవంతుడి వైపు తిప్పేదే మంత్రము, త్రయింపజేసేది అంటే. సో అందుకని మన మైండ్ ఎప్పుడైతే తక్కువ ఆలోచించామో మన వరీస్ కూడా తక్కువే ఉంటాయి. ఆలోచించిన కొద్దికి వరీస్ పెరిగిపోతూ ఉంటాయి. ఇవన్నీ కూడా
ఉపయోగం లేని ఆలోచనలే. మన పనిని ఎంతవరకు చేయాలో సక్రమంగా అంతవరకు ఆలోచించి అక్కడి నుంచి షట్ ఆఫ్ చేసి దీనివల్ల అది వస్తుందా ఇది వస్తుందా. అందుకే మరి సమత్వం అంటూ భగవద్గీతలో కూడా మనం చదివేది. సో అన్నెసెసరీ థాట్స్ని ఎప్పుడైతే మనం కంట్రోల్ చేసుకుంటాం, మనోనిగ్రహణ అంటే ఏమిటి మరి? అన్నెసెసరీ థాట్స్ని కంట్రోల్ చేసుకోవడమే మనసుకు నిగ్రహణ. చివరికి ఏ స్టేజ్కి వెళ్తామంటే ఏ థాట్స్ భగవంతుడు తప్ప ఇక ఏ థాట్ లేని స్టేజ్కి వెళ్ళినప్పుడే ఆ నిత్యానందం, బ్రహ్మానందం, సమాధి స్టేజ్లు రావడం జరుగుతుంది. సో మనం ఇక్కడ ఏం చెప్తున్నారంటే ఈ త్రివిధ తాపాల నుంచి ఈ నేనే అన్నిటికీ గొప్పగా ఉండాలని ఈ భౌతిక ఫీలింగ్స్ వల్లే ఈ 3 రకాల తాపాలకి గురవుతున్నాం. కాబట్టి తాపత్రయం 3 రకాల తాపాలు. అతడు నిత్య సేవకుడిగా తన నిజస్థితిని ఇది కాదు నాది, ఇది ఈ రకమైన స్టేట్లో నేను ఉండాలి, అంతేగాని ఏ ఆలోచనలు అన్ని మైండ్లో పెట్టుకుని కాదు అని తెలుసుకోగలిగిన శీఘ్రమే ఈ తాపత్రయాలన్నిటి నుంచి కూడా విముక్తుడవుతాడు. భౌతిక ప్రకృతిపై ఆధిపత్యం చెలాయించాలని అంటే ఈ భౌతిక ప్రకృతి అటాచ్మెంట్తో నేను ఇది కావాలి అది కావాలి, అందులో గొప్పగా ఉండాలి, ఇందులో గొప్పగా ఉండాలి, ఇది చేయాలి అది కావాలి అనుకున్నంతకాలం ఇక మనిషి భగవంతుడికి దగ్గర కాలేడు. అంటే ఈ అటాచ్మెంట్స్ ఉన్నంతకాలం నువ్వు దగ్గర కాలేవు. వదిలించుకోవాలి. స్లోలీ మెల్లమెల్లగా నువ్వు కోరికలను తగ్గించుకుంటూ రావాలి. అంటే జీవుడు శుద్ధ చైతన్యంలో తన నిజస్థితిలో, ఏమిటా నిజస్థితి? సహజానంద స్థితి, సచ్చిత్తానంద తత్వం. సో అది భగవతత్వం. సో ఆ శుద్ధ భక్తి స్టేజి, ఆ నిత్యానందం, బ్రహ్మానందం, ఆ నిజ స్థితిలో ఉన్నప్పుడే భగవంతుడికి సేవ చేయగలడు. అంటే భగవంతుడి మీద కంప్లీట్ కాన్సన్ట్రేషన్తో ఆ శుద్ధ భక్తి లక్షణాలతో ఉండగలడు. అలాంటి సేవ ద్వారానే అతడు శీఘ్రమే సర్వ విధాలైన భౌతిక క్లేశాల నుంచి ముక్తుడవుతాడు. అప్పుడు నీకు ఏ భౌతిక కష్టం వచ్చినా మనకి అది ఏమాత్రం కష్టం అనిపించని శక్తి ఆ భక్తి ఇస్తుందన్నమాట. ఆ సచ్చిత్తానంద తత్వం. నెక్స్ట్ ఇది కూడా ఎవరైనా హ్యాండ్ రైస్ చేస్తే చదువుతురు కానీ. నీలిమ మాతాజీ, హరే కృష్ణ. చదవండి మాతాజీ. హరే కృష్ణ మాతాజీ. ఎక్కడి నుంచి చదవమంటారు మాతాజీ? ఈ శ్రీమద్ భాగవత దివ్య సందేశం గ్రహించటం. ఓకే మాతాజీ. హరే కృష్ణ. భాష్యం బై శ్రీల ప్రభుపాద. శ్రీమద్ భాగవతము దివ్య సందేశము. హరే కృష్ణ. ప్రభుజీ స్క్రోల్ చేయరా? ఒక్క నిమిషం. హరే కృష్ణ. శ్రీమద్ భాగవత దివ్య సందేశంను గ్రహించుటకు నమ్రతతో శ్రవణం చేయుటయే సరి అయిన పద్ధతి. దీనిని అనుభూతమునర్చుకొనుటకు తప్పులెన్నో ధోరణి ఏమాత్రము లాభదాయకము కాదు. కనుకనే చక్కని నిర్దేశంనకై ఇచట శుశ్రూషు అను పదము వాడబడినది. అనగా ప్రతి ఒక్కరూ ఈ ఆధ్యాత్మిక సందేశంను శ్రవణము చేయుటకు ఆసక్తిని కలిగి ఉండవలెను. శ్రవణాసక్తియే ఇచట ప్రథమ యోగ్యత అయి ఉన్నది. కానీ మందభాగ్యులైన వారు ఈ శ్రీమద్ భాగవత శ్రవణం నందు అభిరుచిని కనబరచరు. వాస్తవంనకు ఈ పద్ధతి సులభమైనను ఆచరణకు మాత్రం కష్టతరమైనది. వ్యర్థములైన వర్ణింపబడినారు. అనగా బహు పుణ్య కర్మలను కావించిన పిమ్మటయే మంజుడు శ్రీమద్ భాగవతంను శ్రవణం చేయుటకు అర్హుడగునని భావము. శ్రీమద్ భాగవతంను శ్రవణం చేయుట ద్వారా శ్రీకృష్ణ భగవానుడు ప్రత్యక్షంగా అనుభవంలోకి రాగలడని వివేచన కలిగిన బుద్ధిమంతుడైన మంజునికి మహాముని అయిన శ్రీ వ్యాసదేవుడు ఆశ్వాసం మొసగుచున్నాడు. ఈ శ్రీమద్ భాగవత దివ్య సందేశంను శ్రద్ధతో శ్రవణము చేయుటకు ఉపక్రమించిన వాడు వేదములందు తెలుపబడిన ఆత్మానుభవం నందలి వివిధ స్థాయిల గుండా ప్రయాణింపనవసరం లేకనే పరమహంస స్థితికి శీఘ్రంగా ఉద్ధరింపగలడు. హరే కృష్ణ. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో భాష్యంలో మనం ఈ ప్రభుపాద ఈ శ్లోకం గురించి చెప్పిన ముఖ్యమైన పాయింట్స్ మళ్ళీ ఇక్కడ అందుకని చూస్తున్నాము. సో భాగవత సందేశాన్ని గ్రహించడానికి నమ్రతతో శ్రవణం చేయడం సరి అయిన పద్ధతి. సో మరి పవిత్రత ఆ స్టేజి రావాలంటే ముందు అసలు హ్యూమిలిటీ. అందుకే వన్ ఆఫ్ ద బిగినింగ్ క్వాలిటీస్ ఆఫ్ శుద్ధ భక్తులు ఏది? వినయము, వినమ్రత అన్నది. అందుకని ఆ నమ్రతతో శ్రవణం చేయాలి. అందుకే ప్రభుపాద హరే కృష్ణ మంత్రం చెప్పేటప్పుడు కూడా నేను గడ్డిపరకతో సమానం అనేటటువంటి హ్యూమిలిటీతో చెప్పాలి అని చెప్తూ ఉంటారు. సో భాగవతాన్ని వినేటప్పుడు కూడా అలాంటి నమ్రతతో శ్రవణం చేయాలి. దీనిని అర్థం చేసుకోవడానికి తప్పులేదో ఎన్నాలి, ఏది ఆర్గ్యుమెంట్ ఏదో ఛాలెంజింగ్ మనస్తత్వంతో కాకుండా
చెప్పే వాళ్ళ మీద అంటే అర్థం కాకుండా కానప్పుడు అడగటం, ఒక్కొక్కసారి ఛాలెంజింగ్ క్వశ్చన్స్, అటువంటి ధోరణి ఏమాత్రం ఉపయోగకరం కాదు అంటున్నారు. చక్కని నిర్దేశం కోసమే ఇక్కడ శుశ్రూష అనే పదం వాడారు కదా. శుశ్రూష అంటే ఈ విషయాన్ని కంప్లీట్గా సరిగ్గా అర్థం చేసుకుని, ఈ వినమ్రత అవసరము అన్న ఫీలింగ్ తెలుసుకుని ఆ పవిత్రత పెంచుకోవటానికి ఆ రకంగా దీన్ని వినాలి అని చెప్తున్నారు. అంటే ప్రతి ఒక్కళ్ళు కూడా ఈ ఆధ్యాత్మిక సందేశాన్ని వినడానికి ఆసక్తి, ఆ అండర్స్టాండింగ్తో, ఇంట్రెస్ట్తో ఉండాలి. ఆ శ్రవణాసక్తి ఇక్కడ ఫస్ట్ ఎలిజిబిలిటీ, ప్రథమ యోగ్యత ఏమిటంటే వినాలి అనేటటువంటి ఆసక్తి అంటున్నారు. సో మరి కొంతమందికి భాగవతం వినాలని మరి దురదృష్టవశాత్తు వాళ్ళకి ఆ కోరిక ఉండదు. కాబట్టి వినాలి అనే కోరిక ఉండడం, మరి ఏది ఈ అండర్స్టాండింగ్తో శుశ్రూష, ఎందుకు ఈ పవిత్ర హృదయంతో గనక మనం భాగవతాన్ని వింటే భగవంతుని పొందొచ్చు అని ఈ ఆసక్తితో చదవడం ప్రథమ యోగ్యత అంటున్నారు. అలాగే ఎన్నో పుణ్యకర్మలు చేసిన తర్వాత ఈ భాగవతం వినడానికి అర్హుడు అవుతారు అని అంటున్నారు. అంటే భాగవతం వినడం కూడా ఎన్నో పుణ్యాల ఫలితం అన్నమాట. కాబట్టి భాగవతాన్ని వినడం ద్వారా, శ్రవణం చేయడం ద్వారా భగవంతుణ్ణి ప్రత్యక్షంగా అనుభవానికి తెచ్చుకోవచ్చు. ఆయన ప్రత్యక్షంగా అనుభవానికి రాగలరు అని తెలుసుకున్న వివేకవంతులు మనిషికి, అటువంటి వివేకవంతుడికి వ్యాసమహాముని ఇది ఇస్తున్నారు అని చెప్తున్నారు. సో ఈ భావనతో ఉన్న వాళ్లకు ఈ వ్యాసదేవులు ఈ భాగవతాన్ని అందించారు. ఈ భాగవత దివ్య సందేశాన్ని శ్రద్ధతో శ్రవణం చేయటానికి ఉపక్రమించిన వాళ్ళు ఈ వేదాల్లో ఆత్మానుభవం అనేది మనం చూస్తాం కదా, సెల్ఫ్ రియలైజేషన్, ఆత్మ సాక్షాత్కారం, అలా ఒక పద్ధతిలో వెళ్ళడానికి వేదాలు కొన్ని మార్గాలు చెప్పాయి. సో అవన్నీ ఆ మార్గాల్లో ప్రయాణం చేయకుండానే ఎవరైతే ఈ దివ్య సందేశాన్ని శ్రద్ధతో శ్రవణం చేస్తారో వాళ్ళు డైరెక్ట్గానే పరమహంస స్థితికి శీఘ్రంగా ఉత్తరింపగలరు అని చెప్తున్నారు. అందుకనే సుఖదేవ గోస్వామి పరీక్షిత్తుకు నీకు మోక్షం కావాలంటే నువ్వు భాగవతం విను అని చెప్పడం జరిగింది. తద్వారా ఆయనకు మోక్షం లభించింది. సో అది ఇక్కడ ఈ స్టాంజాలో ఈ శ్లోకాల్లో ఏ రకంగా భాగవతాన్ని పవిత్రమైన ఆత్మతో మనం విన్నప్పుడు మత్సరం లేకుండా, జలసీ లేకుండా దాన్ని మనం భగవంతుణ్ణి అర్థం చేసుకోవచ్చు అన్నది చూసాం. హరే కృష్ణ. అందరికీ మరింతతో సెకండ్ శ్లోకాన్ని కంప్లీట్ చేశాము. నెక్స్ట్ క్లాస్లో థర్డ్ శ్లోక చూద్దురు కానీ. సో మరి చాలా టైం అయింది ఈరోజు.